މި ވަރަށް ބުރަ މަސައްކަތުން މިކަހަލަ ފުރުސަތުތައް މި ހޯދަ ދެވެނީ. އެހެންވީމަ މީގެ އެންމެ ފުރިހަމަ ބޭނުން ކުޅުންތެރިން ހިފަން އެބަޖެހޭ. މީކީ ކޮންމެ ކޮންމެ ދުވަހަކު ވާނެ ކަހަލަ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ އަމިއްލަ ފަސްގަނޑުގަ ކުޅޭއިރުގަ އެ ކުޅެވޭ ފެންވަރާ އެ ކުޅެވޭ މި ހުރިހާ މި އެއްޗެއް ވެސް ތަފާތުވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް އުއްމީދު ކުރަނީ ހަމަ ބަނގްލަދޭޝް މައްޗަށް ދިވެހިރާއްޖެ މިރޭ ކުރި ހޯދާނެ ކަމަށް. މި މެޗަށް ދިވެހި ޓީމު ސްޓާޓް ކުރި ފަސް ކުޅުންތެރިންނަށް ބަލާއިރު، އަމްޒަރް، ވިލްދާން، ނަސީމް، ހުސެން ހަލީމް އަދި އޭގެ އިތުރުން ހުވޭ، މި ސްޓާޓް ކުރި ކުޅުންތެރިންނަކީ. ބަނގްލަދޭޝް ޓީމަށް ބަލާއިރު، ބަނގްލަދޭޝް ޓީމުން އަޅުމެންނަށް ހަމަ ދިވެހިންނަށް ފަރިތަ ކުޅުންތެރިއެއް، ދިވެހި ކުޅުންތެރިންނަށް ފަރިތަ ކުޅުންތެރިއެއް، ދިވެހި ކޯޗުންނަށް ފަރިތަ ކުޅުންތެރިން އެބަހުރި މިތުން. ދެން ހަމަ ޖުމްލަކޮށް ވަރަށް ޒުވާން ކުޅުންތެރިން އެބަތިބި މި ޓީމުގަ. ފުރަތަމަ ސްކޯރިން ދިވެހިރާއްޖެއިން ހުސެއިން ހަލީމް ދެ ކުޅުންތެރިން ކައިރިން ބޮކްސް ދަށުން އަރާ ސްކޯ ކުރި. މި ބަނގްލަދޭޝް ޓީމާ ދެކޮޅަށް ނިކުންނައިރު ދިވެހިރާއްޖެއަށް ކިހާވަރަކަށް އުނދަގޫވެދާނެތަ؟ ވަރަށް ރަނގަޅު ފެށުމެއް ނޫންތަ ސްކޯރިންއަކާ އެކީގަ؟ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އުނދަގޫވާނީ އެތެރެ ހުއްޓުވަގެން ބަނގްލަދޭޝްގެ. ދެންމެ ތި ފެނުނީ އޭގެ ހެއްކެއް. އެތެރެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަށް ބްލޮކް ކުރެވިއްޖާ ބަނގްލަދޭޝްގެ ބޭރުގެ ކުޅުން އަޅުގަނޑުމެންނަކަށް ކުރީ މުބާރާތްތަކުގަ އެހާ ބޮޑަކަށް ފާހަގައެއް ނުކުރެވޭ. އެކަމު އެތެރެއަކީ އަބަދުވެސް އެމީހުން ސްޓްރޯންގް ތަނެއް. އެކަމު ދެންމެ ރާއްޖޭގެ ފެށުމުގެ ބާސްކެޓަކީ ވަރަށް ރަނގަޅު ބާސްކެޓެއް ފެނިގެންދިޔަ. ޕްލަސް ބަނގްލަދޭޝް މި ކުރަނީ ވަރަށް ވިގަރަސް ޑިފެންސެއް. އަސްލު މޭން ޓު މޭންއެއްގަ މި އޮތީ. އޮވެގެން މި ކުރާ ކަމަކީ ދިވެހިރާއްޖޭގެ ޕްލޭ ކުރިއަށް ގެންދާކަށް ފުރުސަތެއް ނުދޭ. ނުދީ އެމީހުން އަވަހަށް ކުއިކް އެޓެކް ޓްރާންސިޝަންއޭ މި ކިޔާ ބާސްކެޓް އަސްލު ބަނގްލަދޭޝުން ކުޅޭތަން މި ފެނުނީ ފެރުން ގަޑީގަ. ޓްރާންސިޝަންއޭ އަޅުގަނޑުމެން މި ކިޔަނީ މިސާލަކަށް ބުނަންޏާ ބޯޅަ އޮފެންސްގަ އަޅުގަނޑުމެންނަށް ގެއްލުނީމަ އަވަހަށް ޑިފެންސް ސެޓް ނުވަނީސް އަވަހަށް އަނެއްކޮޅަށް ބޯޅަ ހިފައިގެން އަވަހަށް ދިޔުން. ގޮއްސަ މަދު ޑިފެންސެއް ތިބޭ ގަޑީގަ އެޓޭކެއް ކޮށްގެން އެޑްވާންޓޭޖް ނެގުން. މިސާލަކަށް ހަމަ މި ފެނުނީ ދެންމެ ވެސް އެ ދިޔައީ އަނެއް އެތެރެއަށް ވަދެގެން. އެހެން އަޅުގަނޑުމެން އެތެރެއަށް ވިސްނަން ވީ އިނގޭތޯ. އަޅުގަނޑަށް ފެންނަނީ ހަމަ އެތެރެއަށް ވިސްނައިފިއްޔާ މިރޭ އަޅުގަނޑުމެންނަށް ހަމަ ބަނގްލަދޭޝް ބަލިކުރަން ފަސޭހަވެގެން ދާނެ. މި އޮފް ދަ ބޯލް. އަޅުގަނޑުމެން މި ކިޔާ އޮފް ދަ ބޯލް ޕްލޭ އެބަ ޖެހޭ މިހާރު ކޮމެންސް ވާން އަސްލު. އެއީ މިހާ ޓައިޓްކޮށް މޭން ޓު މޭން އެ ކުޅެންޏާ އޮފް ދަ ބޯލް މޫވްމަންޓް ނާންނަންޏާމު ކޮންމެ ގޮތެއްވިޔަސް ސްޓްރަގަލް ކުރާނެ. ދެންމެ އޭގެ ހެއްކެއް އަމްޒަރު ފޯސް ޝޮޓެއް ދެންމެ ނަގަން އެ ޖެހުނީ. މެޗް ފަށައިގެން މިވަގުތު 2-2 ސްކޯއަކީ. ހުސެން ހުސްކޮ ރިނގުގަ ޖެހިފަ ދިޔަ ބޯޅަ ބަނގްލަދޭޝް ކުޅުންތެރިން ރިބައުންޑް ނެގީ މި. އަދި މި މެޗުގަ ދިވެހިރާއްޖެއާ ބަނގްލަދޭޝް ވާދަކުރާ މެޗުގެ ސްޕީޑަށް ބަލާއިރު ހަމަ ދެ ޓީމު ވެސް ވަރަށް އަވަސް ގޭމަކަށް، ފާސްޓް ގޭމަކަށް ނުވަތަ ހަމަ ވަރަށް އެގްރެސިވްކޮށް ދެ ޓީމު ވެސް ކުޅޭނެ ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފުރަތަމަ 2 މިނެޓަށް ބަލާއިރު ނަޒީ ކޯޗު ފާހަގަވި. އާދެ، އަނެއް ވަރަށް އެގްރެސިވްކޮށް ކުޅެން. އެކަމު ބަނގްލަދޭޝް ކޮންމެ ފަހަރަކު ވެސް ބޯޅަ އެބަ ހިފަހައްޓާފަ މިސްމެޗެއް ކުރަން އެބަ މަސައްކަތް ކުރާތަން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް. އޭގެއާ ހިލާފަށް ދިވެހިރާއްޖެ ވެސް އެބަޖެހޭ ލިބޭ ބޯޅަ އަސްލު އޭތި އެންމެ ސޭފްކޮށް، އެންމެ ޔަގީން ޝޮޓަށް ދެވޭތޯ މަސައްކަތް ކުރަން. އެހާ އަވަސްކޮށް ނުލާ. އެއީ އަވަސް ކޮށްލާއިރުގަ ވާގޮތަކީ ބަނގްލަދޭޝް ހަމަ ފަސް ޕްލޭޔަރުން އެމީހުންގެ ޕޮޒިޝަނަށް އައިސް ތިބޭތަން ގިނަ ފަހަރު މި ފެންނަނީ. ދެން ހަށިގަނޑުގެ ގޮތުން ބަލަންޏާ އަޅުގަނޑުމެންނަށް އެބަ ޑިސްއެޑްވާންޓޭޖް. އެއީ ހަގީގަތަކީ. އެއީ ބަނގްލަދޭޝް ޕްލޭޔަރުން ތަންކޮޅެއް ބޮޑެތި އަޅުގަނޑުމެންނަށްވުރެ. ވަރަށް ރަނގަޅު ޝޮޓެއް ވިލްދާންގެ. ހަމަ އެދެ ސްޕޭސިން ހަދާލަ މި އަރަ އިނގޭތޯ އޮފް ދަ ބޯލް ޕްލޭ ދެންމެ އެދިޔައީ ސްކްރީނެއް ބޭނުންކޮށްފަ ވިލްދާން ހުސްވެގެން ނެގި ޝޮޓެއް. މި ގޭމް ކުޅެންވީ އަޅުގަނޑުމެން. 4-4 ސްކޯއަކީ. ބަނގްލަދޭޝްގެ ކުޅުންތެރިން ބޭރުން ޝޫޓް ކުރުމުގެ ބަދަލުގަ ހަމަ ވަރަށް ބޮޑަށް އެތެރެ ހަމަ ކޯޗް ނަޒީ ފާހަގަކުރި ގޮތަށް ބޭނުންކުރޭ. މިފަހަރު ދުރުން ޝޫޓް ކުރި ބޯޅަ ވެއްޓޭ ގޮތެއް ނުވި. ރިބައުންޑް، އޮފެންސިވް ރިބައުންޑް ނަގާފަ އަނެއްކާވެސް ހަމަ ކުޅުންތެރިން ސްކޯ ކުރަން މަސައްކަތް ކުރަނީ. ހަމަ ބޮކްސް ދަށަށް ވަދެފަ ހަމަ ސްކޯ ކުރަން ފައުލް ހޯދައިގެން ކުޅެން ބޭނުންވާ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ނަސީ. އާދެ، ނަސީ މަޑުކޮށްލައިފި ދެންމެ އިނގޭތޯ. ދެންމެ ހަމަ އޯޕަން ފާސްޓް ބްރޭކަށް ސްޕީޑު ނަގަންވީ އެއްޗެއް ޔަގީން ފައުލް ކުރިސް ދެންމެ. މިހާރު އެކަހަލަ ސިޗުއޭޝަންސްތައް އެބަ ޖެހޭ ތަންކޮޅެއް ފާސްޓް ކޮށްލަން. އަޅުގަނޑު ކުރިންވެސް ބުނޭ ބަނގްލަދޭޝް އެހާ ބޮޑަށް ބޭރުން ކުޅޭކަށް ހަމަ އެތެރެއަށް ފޯސް ކުރެވޭތޯ މި ބަލަނީ. އަނެއްކާވެސް އެތެރެއިން އެ ވަންނަނީ. މީ އެމީހުން އެ ކުޅޭ ގޭމަކީ. ހަމަ ޑްރައިވް ޕެނެޓްރޭޓް ކޮށްފަ މިޑް ރޭންޖް ޝޮޓް. އެ މިޑް ރޭންޖް ޝޮޓަށް އަޅުގަނޑުމެން ބޮޑަށް ބަލަން ކުޅެންވީ ހަމަ އިނގޭތޯ. ހަމަ ޔަގީން އެއީ މާބޮޑު ނުރައްކަލެއް އަޅުގަނޑުމެންނަކަށް އަސްލަކު ނުފެނޭ. އަދިއެއް ބަނގްލަދޭޝްގެ ފަރާތުން މާ މޮޅު ގޭމް ޕްލޭނެއް ހިފައިގެން އައިސް ކުޅޭތަނެއް. އަމްޒަރް. ރަނގަޅު ފުރުސަތު ދެންމެ ހުސްކޮށް ހަމަ އަމްޒަރަށް ލިބުނީ. ރަނގަޅަށް ހަމަ ކުޅުންތެރިޔާ ޑިފެންސް ކައިރިން ހަމަ ބީޓް ވެލާން ގޮއްސަ ހުސްވެފަ ހުރެފަ ލިބުނު ޕާހެއްގަ ސްކޯ ނުކުރެވި ދިޔައީ. 4-4. ބަނގްލަދޭޝް ޓީމްގެ މި ތަޖުރިބާކާރު ކުޅުންތެރިޔާ މިތުން ދެންމެ ބޯޅަ ޕާސް މިކުރީ. މިފަހަރު އަމްޒަރުގެ ފައުލް. މި އެޑްވާންޓޭޖް ހަމަ ނެގިޔަ ނުދޭންވީ އިނގޭތޯ. މި އެޑްވާންޓޭޖް ނަގަން އެ މަސައްކަތް ކުރަނީ ހަމަ ސީލް ކޮށްގެން. ދެންމެސް އަމްޒަރު ހަމަ ވަރަށް މަސައްކަތް ކުރި ސީލް ކުރިޔަ ނުދެވޭތޯ. ނަމަވެސް ހަމަ ސީލް ކޮށްގެން ހަމަ އެތަނުގަ އޮވެގެން ބޯޅަ ރިސީވްކޮށް ފައުލެއް ޑްރޯ ކުރި. އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ޕްލޭޔަރެއް އަމްޒަރަކީ އަސްލު. އެހެންމަ މިހާ އާލީގަ ފައުލް ޓްރަބަލްއަށް ނުގޮސް ވޭތޯ އަޅުގަނޑުމެން ޖެހޭނެ މަސައްކަތް ކުރަން ވެސް. 5 މިނިޓު 52. މި ކުއާޓާގަ އަދި ބާކީ އެބަ. 4-4. ބަނގްލަދޭޝް ޓީމު މަސޫދު ފުރަތަމަ ފްރީ ތްރޯ ބޭރަށް މިދިޔައީ. ދެވަނަ ފްރީ ތްރޯ ވެސް ރިންގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އެހެންނަމަވެސް އަމްޒަރު ބަލަހައްޓާ ހުއްޓާ އެތަނުން އޭނަ ފްރީ ތްރޯ ޝޫޓް ކުރި ކުޅުންތެރިޔާ އައިސް ރިބައުންޑް ނަގާފަ ސްކޯ ކުރަން އެއީ ހަމަ ޔަގީނުން ވެސް އެހާ އާއްމު ގޮތެއްގަ ޑިފެންސަށް ތިބޭ ކުޅުންތެރިން ކައިރިން މި ދެވޭނެ ނުވަތަ އެކަހަލަ މިސްޓޭކެއް ހެދިގެން ނުވާނެ ކަހަލަ އީޒީ ބޯޅައެއް އެދިޔައީ. ވިލްދާން. އަޅުގަނޑު މި ފެންނަނީ ތަންކޮޅެއް ބަނގްލަދޭޝް ނަމްބަރ 5 އަސްލު އަނެއް ޑިފެންސްގެ އަތް ލެވޭ ވަރަށް ވުރެ ގިނައިން ވިލްދާންގެ އެބަ ކޮއްޕާ. އެކަމު ދެންމެ ދެން ފައުލެއް ލިބިއްޖެ. އެކަމު ދެތިން ފަހަރު ކޮއްޕާލި ފަހުން ލިބުނީ. އެ ވިލްދާން ކޮންމެސް ވަރަކަށް ސްޓްރަގަލް އެބަ ކުރޭ އަސްލު އޭނަ ކާރީގަ ބޯޅަ ހިފަހައްޓަން އެބަ. ދެންވެސް ތިން ކުޅުންތެރިން މެދުން އެޓޭކް ކުރަން ވެގެން މި ޓްރައި ކުރީ. އަނެއްކާވެސް ހަމަ. ވިލްދާން ވަރަށް ރަނގަޅު ދެންމެ މަސައްކަތް. ހޯދާ ހުވޭއަށް ދިނީ. ހުވޭ އެކަނިމާއެކަނި އަރާ ވައްޓާ މަސައްކަތް ކުރީ. ބަނގްލަދޭޝުން ދެ ކުޅުންތެރިން ހަމަ ދެ ފަހަރަށް ވެސް ވަރަށް ރަނގަޅު ދެ ޑިފެންސް އެ ދިޔައީ. ވިލްދާންގެ ސްޓީލް ރަނގަޅު، އެހެނަސް ލިބުނު ފުރުސަތުގެ ބޭނުން ނުކުރެވި ދިޔައީ. އޯޕަން ޗާންސްތައް ސްކޯ ކުރުން ކިހާ މުހިއްމުތޯ ވާދަވެރި މެޗެއްގަ މިގޮތަށް ދާއިރު ކޮންފިޑެންސް ބިލްޑް ކުރުމާ ކަންކަމަށް ބަލާއިރު. ކޮންމެ އޯޕަން ޗާންސަކީ ސްކޯއަކަށް ވާން ޖެހޭނެ މިކަހަލަ މެޗެއްގަ އިނގޭތޯ. އަޅުގަނޑުމެން އަތުން މިސްވާ ކޮންމެ ބޯޅައަކީ އެކޮޅަށް ލިބޭ އެޑްވާންޓޭޖެއް. ހަމަ އޭގެ މައްޗަށް އަޅުގަނޑުމެންނަށް އެމީހުން މިސްކުރާ އެއްޗަކަށް އަޅުގަނޑުމެން އޭގެ މައްޗަށް ބިލްޑް ނުކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ ކުޅުންތެރިންގެ ކޮންފިޑެންސް އެފެކްޓް ކުރާނެ. މިހާރު ދެކޮޅަށް ބަލާއިރު ދިވެހިރާއްޖެ ޓީމް ވެސް ބަނގްލަދޭޝް ޓީމް ވެސް އެބަ ސްޓްރަގަލް ކުރޭ އޯޕަން ބާސްކެޓް ވައްޓަން. އޭގެ މާނައަކީ މިރޭ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ދަށް ސްކޯއަކުން ނިމޭ ކަހަލަ މެޗެއް ކަންނޭނގެ މި ދަނީ. އަދި މި ކުއާޓާ ފެންނަ ގޮތުން. ޕްރެޝަރ ފަށައިގެން. އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ފެށިއިރު ތަންކޮޅެއް އެގްރެސިވްކޮށް ފެށީމަ އަދި ގޭމް ޕްލޭން. މިހާރު އެ ސްކްރީން އެދިޔަ ރަނގަޅު ސްކްރީނެއް. މިހާރު އެއީ މީ އިނގޭތޯ ގޭމަކީ. ޕިކް އެންޑް ރޯލް، ޕިކް އެންޑް ރޯލް ހަމަ އަޅުގަނޑުމެން ކުޅެންވީ ހަމަ. ޕިކް އެންޑް ރޯލް ކުޅުނީމަ އެބަ މިސްމެޗް އެބަ ލިބޭ. ދެންމެ ލިބުނީ ހަމަ ރަނގަޅު މިސްމެޗެއް. ވިލްދާން އަމްޒަރުގެ ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅުވާނެ. ގައުމީ ޓީމުގަ ވަރަށް ގިނަ ދުވަހު އެއްކޮށް ކުޅެފަ އަދި 3x3ގަ ވެސް ދެމީހުންގެ މެއިން ކޮމްބިނޭޝަނަކީ އެއީ އަޅުގަނޑު އެ ޓީމުގަ ކޯޗެއް ގޮތަށް މަސައްކަތް ކުރީމަ އެ ޕިކް އެންޑް ރޯލް ފުދޭވަރަކަށް ރަނގަޅުވާނެ. ވިލްދާން ވަރަށް ރަނގަޅަށް މާކަށް ކައިރި ބީޓް ކޮށްލާ ވަރަށް ރީތި ޕާހެއް ކޯޗް. ނަޒީ ކޯޗު ފާހަގަކުރި ކަންތައް އެދިޔައީ ހަމަ. އަމްޒަރަށް ބޯޅަ ޕާސް ކުރޭއިރު އެހާ ކޮންފިޑެންސާ އެކީގަ ދިންހެން ހީވާ ވައްޓާރޭ އެހާ އިތުބާރާ އެކީގަ ޕާސް ކުރިތަން ފެނުނީ. އަމްޒަރު ވެސް ރަނގަޅު ތަނަށް ދެންމެ ކަޓުކޮށްފަ އޭނދީ. އެހެންމަ ރާއްޖޭގެ ކުޅުން ހަމަ ވަރަށް ބޮޑުތަން ރަނގަޅު ވެއްޖެ އަޅުގަނޑު ބުނާނީ. ހަމަ މި ކޮންފިޑެންސްގަ ކުޅެންވީ. ދެވަނަ ޕާސް ހަމަ ސޭމް ޕޮޒިޝަން، ސޭމް ތިން އިނގޭތޯ. މީތި ހަމަ މެއިންޓެއިން ކުރަންވީ، މެއިންޓެއިން ކުރަންވީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ ބަނގްލަދޭޝް މައްޗަށް ކުރި ހޯދޭނެ. 8-6. ޓްރެވެލިން ވަޔަލޭޝަނެއް. ފުރަތަމަ އަޅުގަނޑު ހީކުރީ ފައުލް ވީ ކަމަށް ވިލްދާން ދިޔަ ގޮތުން ބޯޅައަށް ދިޔަ ގޮތުން ކޮންމެސް ވަރަކަށް ކޮންޓެކްޓް ވި ކަމަށް. އެހެންނަމަވެސް މިތުންގެ ޓްރެވެލިން ވަޔަލޭޝަނެއް. އާއްމު ގޮތެއްގަ މިލެވެލްގެ ކުޅުންތެރިންގެ ފަރާތުން ޓްރެވެލިން ވަޔަލޭޝަން އައުމުގެ ވަރަށް ބޮޑު ފެކްޓަރެއް ގޮތަށް ކޯޗުން އެބަ ފާހަގަކުރޭ ޕްރެޝަރ. މިވަގުތު ރާއްޖެ ލީޑް ކުރަމުން ދިޔުން ސަޕޯޓަރުންގެ އަޑު ހަމަ ބަނގްލަދޭޝަށް ޕްރެޝަރަކަށް ވާނުންތޯ؟ ވަރަށް ބޮޑު ޕްރެޝަރެއް ވާނެ. ޕްލަސް އަޅުގަނޑުމެން ކުޅުންތެރިން ވެސް ފިޒިކަލީ ވަކި ދަށެއް ނޫން އިނގޭތޯ މޫވްމަންޓާ އެއްޗިހި. ހަމަ ރަނގަޅު. ވަރަށް ރަނގަޅަށް ހަމަ މޫވް ކުރަމުން މިދަނީ. އެހެންވީމަ އެ ފިޓްނަސް ލެވެލް އެއްވަރު ވީމަ ވެސް އެ ޕްރެޝަރ އަންނަމުން ދާނެ. މިހާރު ދެންމެ ވެސް އޯޕަން ޝޮޓެއް ބަނގްލަދޭޝަށް ލިބުނީ. އެކަމަކު ހަމަ ޝޮޓު ނުނަގާ އެތެރެއަށް ދާން މަސައްކަތް މި ކުރަނީ. ބޭރުން ހަމަ ތިން ބުރަށް ދެފަހަރަށް މިހާތަނަށް މި ކުއާޓާގަ މަސައްކަތް ކޮށްފި. އެހެންނަމަވެސް އަދި ކާމިޔާބު ނުވެ. ފިރާ ވަރަށް ރީތި، ވަރަށް ރީތި އިނގޭތޯ. އަދި ދިވެހި ޓީމުގެ ނުރައްކާތެރި ހަތިޔާރު ނުވަތަ ދިވެހި ޓީމުގެ ހަމަ އެޑްވާންޓޭޖެއް ގޮތުގަ ބުނެވިދާނެ ކަންނޭނގެ. މި ކުޅުންތެރިން އެއްކުޅުންތެރިން އަނެއް ކުޅުންތެރިން ކުރާ އިތުބާރު އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފެނޭ ޕާސްތަކުގަ. ކޮންފިޑެންސް. ރަނގަޅު ގަޑީގަ، ރަނގަޅު ތަނުގަ ހުންނަން އެއީ ވަރަށް މުހިއްމު ކަމެއް ބާސްކެޓް އިނގޭތޯ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މިސާލަކަށް ޖެހިޖެހިގެން ތިން ބާސްކެޓް މި ސްކޯ ކުރީ ރަނގަޅު ގަޑީގަ ރަނގަޅު ތަނަށް މޫވް ކުރީމަ، އެތަން އަޅުގަނޑުމެންގެ ކޮންޓްރޯލަރަށް ފެނިގެން އެތަނަށް ޕާސް ލައިގެން. މީ ބާސްކެޓްބޯލް އިނގޭތޯ؟ އެއީ ކަމެއް ހިނގީމަ، އެކަމެއް އިނގިގެން އެކަމަށް މި އަނެއް އެކަމަށް ކުރާ ކަމަކުން އަޅުގަނޑުމެންނަށް ބާސްކެޓެއް ސްކޯ ކުރެވުން. އެހެންމަ މިގޮތަށް އަންޑަސްޓޭންޑް ވެގެން މި ޓެކްނިކަލް ބާސްކެޓްބޯލެއް ހަމަޖެހިގެން ކުޅެފިއްޔާމު އަސްލު ބަނގްލަދޭޝް ޓީމަކީ ބަލިކުރަން އުނދަގޫ ޓީމެކޭ އަޅުގަނޑެއް ނުބުނާނެ ހަމަ ގައިމުވެސް. އެމީހުންގެ އިންސައިޑް ގޭމް އެކަމަށް އެބަޖެހޭ އަޅުގަނޑުމެން ހުއްޓުވަން އޮފެންސަށް އެމީހުން ދާއިރުގަ. އެތަނުން ފައުލް ނުވެ އެކަމު ފުރަތަމަ ކުއާޓަރާ ބަލާފަ ފުދޭވަރަކަށް ރަނގަޅަށް އެބަ މެނޭޖް ކުރޭ އެބަ ދިވެހި ޓީމު. އެހެންމަ 10-6ކުން ލީޑުގަ ދިވެހިރާއްޖެ މިވަގުތު މިއޮތީ. ބަނގްލަދޭޝް އަސްލު ޓައިމް އައުޓެއް މި ނެގީ އާންމުކޮށް މެޗުތަކުގަ މި ބޭނުންވާ ވަރަށްވުރެ ބޮޑު ލީޑެއް އިދިކޮޅު ޓީމުން ނަގާފި ކަމުގަ ވެއްޖެ ޕްރެޝާ ކަނޑާލަން، މޮމެންޓަމް ގެއްލުވާލަން ނަގާ އެއްޗެއް، ޕްލަސް ރީގްރޫޕް ކޮށްލަން ނަގާ އެއްޗެއް ޓައިމް އައުޓް. އެގޮތުގެ މަތިން ބަނގްލަދޭޝްގެ ޓެކްޓިކަލް ޓައިމް އައުޓެއް ދެންމެ ފެނިގެން އެދިޔަ. މަޖުބޫރުވެގެން އެ ނެގީ. ރާއްޖެ ވަރަށް ރަނގަޅަށް ހަމަ މަސައްކަތް ކުރި ދަނޑިވަޅެއްގަ ކުޅެމުންދިޔަ ދަނޑިވަޅެއް. މިވަގުތު ކޯޓުމަތީގަ ކެޕްޓަން ޒަބީ އަދި އޭގެ އިތުރުން ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ގައުމީ ޓީމްގެ ޖާޒީގަ، އިންޑޯ އާދެ ގައުމީ ޓީމްގެ ބާސްކެޓް ސީނިއާ ގައުމީ ޓީމްގެ ޖާޒީގަ މުހައްމަދު ރިޝްވާން ކޭބީ ކުޅެން މި ނުކުތީ. ކޭބީގެ އިތުރުން ބެންޗުގެ ބައިން ރާއިދު ވެސް ދެ ކުޅުންތެރިން ވެސް ގައުމީ ޓީމްގަ މީގެ ކުރިން އެއްކޮށް ކުޅެފައެއް ނުވޭ. ހަމަ ބަނގްލަދޭޝް މަސައްކަތް ކުރަނީ އެތެރެއަށް ވަދެވޭތޯ. ހަމަ އެތެރެ ހުސް ނުވެއްޖިއްޔާ ހަމަ ސްކޯއެއް ނުކުރެވޭ ހަމަ. އަނެއްކާސް ހަމަ ބޯޑު ދަށުން އެ ސްކޯ ކުރީ. މީ އެބަ ޖެހޭ ހުއްޓުވަން. ބަނގްލަދޭޝް ކުޅުންތެރިން އަޅުގަނޑުމެންގެ ކުރިއަށް އެރުމުގެ ފުރުސަތު ހަމަ ވީހާސް ބޮޑަށް ހަނިކުރަންވީ. ޒަބީ، ފިރާޔަށް، ނަސީމް، ރިޝްވާން ކޭބީ. ފިރާޔަށް ދިން ޕާސް ތަންކޮޅެއް މަޑުވީ މިފަހަރު. އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ މިފަހަރު. ފިރާ މަސައްކަތް ކުރީ ޗާޖެއް ނަގަން، އެކަމު ނޯ ޗާޖް ޒޯންގަ ފައި އިނީ. އެހެންވެގެން ބްލޮކް ފައުލަކަށް އެ ކައުންޓު. އެހެންނޫންނަމަ އޭތި ޗާޖެއް ގޮތުގަ ފިރާޔަށް ދެންމެ ލިބޭނެ. އެކަމު ވަރަށް ނުރައްކާ ބާސްކެޓެއް އެ ވައްޓާލީ. ބާސްކެޓް ޕްލަސް ފައުލް ވީމަ ފްރީ ތްރޯ އެބަ ލިބޭ. ނަސީ އަދި ކޭބީ މި ފޭބީ. މަފާޒް އަދި ނަސީމް މި ދަނޑިވަޅުގަ ކުޅެން މިއެރީ. 2 މިނިޓު 9 ސިކުންތު މި ކުއާޓާގަ ބާކީ އެބައޮތް. ބަނގްލަދޭޝް ޓީމުން ޓަނު. މިފަހަރު އޭނަ ބާސްކެޓް ސްކޯ ކުރީ. ބަނގްލަދޭޝް ލީޑު ނަގާފަ އޮތީ 11-10، ސްކޯއަކީ. ފިރާ. ޒަބީ. މިހާރު ކޯޓުމަތީ ހުރި އެންމެ އެކްސްޕީރިއަންސް އެއް ޕްލޭޔަރ ފިރާ. މި ބަނގްލަދޭޝްގެ ނަމްބަރު 5. ވަރަށް ފައުލް ވޭ އިނގޭތޯ. އަޅުގަނޑު ކުރިން ބުނި މިހާރު ދެވަނަ ފައުލް. ދެވަނަ ފައުލް. ދެން ޓާގެޓަކަށް ހަދަންވީ އިނގޭތޯ އަނެއް ފުރަތަމަ ހާފްގަ އޭނަ ފައުލް އައުޓް ކޮށްލުމުން. އެއީ އެންމެ ރަނގަޅަށް ބޯލް ހޭންޑްލް ކުރާނީ އޭނަ. އަދި އަޅުގަނޑުމެންނަށް ފެނުނު ފެނުމުގަ ބަނގްލަދޭޝްގެ. އެހެންމަ އޭނަ ބެންޗަށް ފޮނުވާލުމަކީ އަޅުގަނޑުމެންނަށް ހަމަ އޭގެ މައްޗަށް އެޑްވާންޓޭޖް ހޯދޭނެ ކަމެއް. ރާއްޖޭގެ މަފާޒް. ޒަބީ. ޒަބީ. އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ. ވަރަށް ރަނގަޅަށް ދިނީ ފިރާޔަށް. ވަރަށް ރީތި ޕާސް. ވަރަށް ރީތި ޕާހެއް ހަމަ އިނގިގެން އިނގޭތޯ. އެއީ ހަމަ އިނގިގެން ޒަބީ އެ ޕާސް ކޮށްލީ. މޭން ޑްރޯ ކޮށްފަ ހުސްކޮށްލާ ފިރާޔަށް ޕާސް ދިނީ. ވަރަށް ރަނގަޅަށް ސްޓީލް ކޮށްފި އެތަނުން. މަފާޒް ދެންމެ ބޯޅަ ނުބަލާ ދުވީ. އަމްޒަރުގެ ޕާސް. ޕާސް ވަރަށް ރަނގަޅު. ޕާސް ރަނގަޅު އިނގޭތޯ. މަފާޒް އޭނަގެ ކުރިއަށް ބޯޅަ ދޭނެ ކަމަށް ނުވަތަ އަމްޒަރު ޑްރައިވް ކޮށްފަ ކުރިއަށް އަރާނެ ކަމަށް ބަލާފަ އޭނަ ރަން ނެގީ އޮފް ދަ ބޯލް. ހަމަ ހުސްވާން އަމްޒަރު ދުވީ. އެހެންނަމަވެސް އަމްޒަރުގެ ފަހަތަށް ދެންމެ ބޯޅަ ދިއުމާއެކީ، މަފާޒްގެ ފަހަތަށް ދެންމެ ބޯޅަ ދިއުމާއެކީ އޭނަ ދެންމެ ބޯޅަ ނުފެނޭ. ބޯޅަ ބޭރަށް ދިޔައީ ފަހަށް. ދެން އޭގެ ރިކަވަރީއަކަށް ހަމަ ޓްރައި ކުރަން އިނގޭތޯ. މި ބޯޅަ ހަމަ ހުއްޓުވަން މަސައްކަތް ކުރަންވީ. ހަމަ އަޑިއަށް އިނގޭތޯ، ހަމަ އަޑިއަށް ވަންނަނީ. ހަމަ ފޯސް ކޮށްގެން އަޑިއަށް ވަދެ އަދި ބަނގްލަދޭޝް ޒޯންގެ ބޭރަކުން ސްކޯއެއް ނުކުރޭ އިނގޭތޯ މިއަދަކު. ފިރާ. އަފާޒް. ރާއްޖޭގެ ފީރާ. ވަރަށް ރަނގަޅު އިނގޭތޯ ބޯޅަ ހިފައްޓާ ހަމަ އަނެއްކާވެސް ނިއު 14އަކާ އެއްކޮށް ހަމަ މި ހިފެހެއްޓީ ބޯޅަ. ޒަބީ ފުރަތަމަ ވިސްނާ ހުރީ ޝޫޓް ކުރާކަށް ނޫން ކަންނޭނގެ. އެހެންނަމަވެސް ތަންކޮޅެއް ބޮޑަށް ޖާގަ ހުސްވުމާ އެކީގަ ޝޫޓް ކުރަން ނިންމީ. 13-12 ސްކޯއަކީ، ބަނގްލަދޭޝް ކުރީގަ މިއޮތީ. މި ދަނީ އިނގޭތޯ ހަމަ އެ މަސައްކަތް ކުރަނީ އަޑިއަށް ދާން، ހަމަ އަޑިއަށް ދާން. އެބަ އިނގޭ އެތަނަކަށް ދާން މި އުޅެނީ. އެހެންމަ އަޅުގަނޑުމެން ރާއްޖެ ޓީމުން ހުސެން ހަލީމް މިއެރީ ފިރާގެ ބަދަލުގަ. ފިރާ ވަރަށް ރަނގަޅަށް މި ކުއާޓާގަ ފިރާ ހުރި ވަގުތު ކުޅެފަ ފިރާ މި ފޭބީ. ވަރަށް ވަރަށް މުހިއްމު ޕްލޭތަކެއް ކްރިއޭޓް ކޮށްފަ ފޭބީ. މެދުން ކައިރީގަ ހުސެން. ރަނގަޅު ޑިފެންސެއް ދެން އަމްޒަރުގެ. އަމްޒަރު އަދި ހުސެން ހަލީމް ދެ ކުޅުންތެރިން ވެގެން. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑަށް ހީވަނީ ކުޑަކޮށް އަނެއް ކޮމްޕޯޒާ ހިފަހައްޓާލަން ހަމަޖެހިލާފަ މި އޮޕްޝަންސްތަކަށް ކުޑަކޮށް ވިސްނާލަން. އަނެއްކާ ވިލްދާން ކުޅެން ނިކުމެއްޖެ. އެހެންމަ ވިލްދާންގެ ފަރާތުން އޭރު ފެނުނު ކަހަލަ ޕާސްތަކެއް އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ލިބިއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު ސްކޯތަކެއް ކުރެވިގެން ހިނގާދެ. އަމްޒަރުގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ރިންގުގަ ޖެހިފަ މިދިޔައީ. ތަންކޮޅެއް ބޭރުން ރާއްޖޭގެ ކުޅުންތެރިން އަދި ތަންކޮޅެއް އޮފްކޮށް މިދަނީ. 13-12 ފުރަތަމަ ކުއާޓާގެ ކުޅުން ނިމުނުއިރު ބަނގްލަދޭޝް ކުރީގަ މިއޮތީ. ރަނގަޅު ހަމަ ޗާންސްތައް ކްރިއޭޓް ކޮށްފަ. އެހެންނަމަވެސް ހަމަ ސްކޯރިން، ހާއްސަކޮށް ކުރީކޮޅު ތަންކޮޅެއް ސްކޯރިން ދަށްކޮށްދިޔަ. އެހެންނަމަވެސް ފަހުން ހަމަ ރަނގަޅު ޕްލޭތަކަކާ އެކީގަ ހަމަ ގޭމްގެ މޮމެންޓަމް ހަމަ ރާއްޖެ ކޮންޓްރޯލް ކުރިތަން އަޅުގަނޑުމެންނަށް ފެނުނު. ހަމަ މި ކުއާޓާ ނިމުނު ދެން އަންނަ ކުއާޓާ ދާއިރު ރާއްޖޭގެ ޓީމުން އޮފެންސް އަދި ޑިފެންސްގަ މިވަގުތަށް ބަލާއިރު ރަނގަޅު ކޮށްލަން ހުރި ދިމާތަކީ ކޮބާތޯ؟ ހަމަ ޑިފެންސްގަ ހަމަ ފެނުނުއިރު ބުނެގެން އަޑި އިނގޭތަ؟ ހަމަ އަޑިން އެ ކުރާ ސްކޯތައް މިހާރު އަޅުގަނޑުމެންނަށް މީތި ވަރަށް ބޮޑަށް މީތި ޔަގީންވެފަ. އެ ކުއާޓާ ނިމިގެން ދިޔައިރު 3 ޕޮއިންޓް ޖަހާ ޓީމެއް ވެއްޖާ ކުއާޓާއެއް ނިމޭއިރުގަ 3 ޕޮއިންޓް ޖަހާނެ އިނގޭތޯ؟ ބޭރުން ސްކޯ ކުރަންޏާމު. އެކަމު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. މިޑް ރޭންޖް ވުރެ ތަންކޮޅެއް ބޭރު މި ކިޔާ އަނެއް މި ޒޯނަށްވުރެ ބޭރުން 3 ޕޮއިންޓަށްވުރެ އެތެރޭ މި ޖަހާ ޝޮޓްސްތައް، މިޑް ރޭންޖް ޝޮޓްސްތައް އެއްވެސް ނުފެނޭ. ހަމަ ސީދާ ބާސްކެޓު ދަށަށް މިދަނީ. ކިތަންމެ ގިނައިރެއްވިޔަސް ހަމަ ޑްރިބްލް ޖަހަމުން ޖަހަމުން އެ ބޭނުންވާ ތަނަށް ގޮއްސަ ސްކޯ މިކުރަނީ. ނޫނިއްޔާ މިހަދާ ގޮތަކީ ބޯޅަ އޮންނަ މީހާގެ ޕެރަލަލްކޮށް އަނެއްކޮޅުގަ އޮންނަ ޕޯސްޓް ޕްލޭޔާ ކަޓުކުރަނީ ހެލްޕް ދާއިރަށް ކޮށްފަ އެތަނަށް މި ލަނީ. އެހެންމަ މިއަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ މިއަށް ކޮންމެސް ވަރަކަށް މި ބަލާލައިގެން މި އަޑިން މިކުރާ ސްކޯތައް ހުއްޓުވަން މަސައްކަތް ކޮށްފިއްޔާމު އެއީ އަޅުގަނޑުމެންނަށް އެޓޭކް ކުރަން ލިބޭ ފުރުސަތުތައް ގިނަވާނެ. ގިނަވެއްޖިއްޔާމު ސްކޯ ކުރުމުގެ ޗާންސެސް ހައިވެގެން ދާނެ. ދެވަނަ ކުއާޓާ ފަށަން ތައްޔާރު މިވަނީ. 13-12 ސްކޯއަކީ. ދެންމެ ކުއާޓާ ނިންމާލިއިރު ތިބި ކުޅުންތެރިންނާ އެކީގަ ރާއްޖެ މި ފަށަނީ މަފާޒް، އަމްޒަރު، ޒަބީރު، ވިލްދާން އަދި އޭގެ އިތުރުން ހުސެން. ރާއްޖެ މިވަގުތު ބެންޗަށް ބަލާއިރު އޮޕްޝަންތައް އެބަހުރި. މިފަހަރު ހަމަ ސްކިލްގެ ގޮތުން ބަލާއިރު ހަމަ ހުނަރަށް ބަލާއިރު ހަމަ ރާއްޖޭގަ މިވަގުތު ހަމަ ނެގޭނެ އެންމެ ރަނގަޅު ހަމަ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ ރަނގަޅު ޓީމެއް އެކުލަވާލާފަ މިއޮތީ. ހަމަ ގިނަ ދުވަހު ޕްރެކްޓިސް ކޮށްފައި އަޅުގަނޑުމެން މުބާރާތަށް ތައްޔާރުވުން ގޮތުން އިންޑިއާގަ ކޭމްޕެއް ވެސް ކޮށްފަ ވަނީ، އެކުވެރިކަމުގެ މެޗްތަކެއް ވެސް ކުޅެފަ ވަނީ. ބައެއް މެޗްތަކުން އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ގައުމީ ޓީމް ކާމިޔާބު ހޯދިތަން ވެސް ފެނުނު. ބެންޗަށް ބަލާއިރު ރާއްޖޭ ޓީމް ގޭމް ޕްލޭ މިހާރު ރާއްޖެ މި ކުޅޭ ގޮތް ބަދަލު ކުރަން ބޭނުންވާ ކަމަށް ވާ ނޫން އިތުރު ގޮތަކަށް އަޅުގަނޑުމެން އެޓޭކް ބައްޓަން ކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ އޮޕްޝަންސް ކިހާވަރަކަށް އޮތްކަމަށް ގަބޫލު ކުރަންތޯ ނަޒީ ކޯޗް؟ އަސްލު މީގަ މި ވާގޮތަކީ އަނެއް އަޅުގަނޑުމެން އޮފެންސެއް ހިފައިގެން މި އަންނަނީ އިނގޭތޯ؟ އޮފެންސެއް ހިފައިގެން އަންނައިރުގަ އެބަ އިނގެންޖެހޭ އިދިކޮޅު ޓީމުން އެ އޮފެންސަށް މި ކުޅެނީ ކޮން ޑިފެންސެއް ކަން ވެސް. އެހެންމަ އަޅުގަނޑުމެން މިހާރު ރާއްޖެ ބެންޗަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ޓްރާންސިޝަން ގޭމް، ފާސްޓް ގޭމް ކުޅެވިދާނެ އިނގޭތޯ؟ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެވިދާނެ. އެ ކުޅުމުގެ އެންމެ ބޮޑަށް އެކަން ފަސޭހަވެގެން ދަނީ ބަނގްލަދޭޝް ސްކޯ ކުރަން މަސައްކަތް ކުރަނީ ބޯޑު ދަށުން. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ޑިފެންސިވް ރީބައުންޑް ލިބުމުގެ ޗާންސަސް ކޮންމެ ގޮތެއްވިޔަސް ހައިވާނެ. އަދި ޕްލަސް ސްކޯ ކުރިޔަސް އަޅުގަނޑުމެންނަށް ވަރަށް ކާރިން އެއްލަން މި ލިބެނީ. އެހެންވެއްޖެ އަޅުގަނޑުމެން ސްޕީޑް ދެ ޕްލޭޔަރެއް ވަރު ލާފަ ކުޑަކޮށް ގޭމް ސްޕީޑް ކޮށްލައިފި އަޅުގަނޑުމެންނަށް ފާސްޓް ބްރޭކް ކޮޅެއް ލިބިދާނެ. އެހެންމަ އެއީ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަސޭހަ ސްކޯ ކުރެވިދާނެ އެއްޗަކަށް ބަލާން. މި އިނގޭތޯ މި އަނެއް ބަނގްލަދޭޝްގެ ނަމްބަރ 1 ޕްލޭޔަރ މިތުން އަބަދުވެސް އޭނަގެ މި ގޭމްތައް ހުންނަ ގޮތް މި މަޑުމަޑުން އުޅޭނީ، އުޅޭނީ، އުޅެލާފަ ކުޅެގަންނާނެ. މިހާރު ފުރަތަމަ ކުއާޓާ އެއްކޮށް ސައިލެންޓްކޮށް ގޮސް ދެވަނަ ކުއާޓާގެ ފެށީ 3 ޕޮއިންޓަކުން. އެހެންމަ މި އެއްޗިއްސަކީ އަޅުގަނޑުމެންނަކަށް އާ ކަންތައްތަކެއް ނޫން އަސްލު. އެހެންމަ މި އެއްޗިހި މިސާލަކަށް މިތުން އެ ނަގާ ޕްލޭއަށް އިނގެންޖެހޭނެ ކިހާ ފެންވަރެއްގެ ކުޅުންތެރިއެއްކަން މިހާރު މި ނެގެނީ. ގާތްގަނޑަކަށް މި 13 އަހަރު ވަންދެން ބަނގްލަދޭޝްގެ ގައުމީ ޓީމު ލީޑު ކުރަމުން އައިސް ހުރި ޕްލޭޔަރެއްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. ދެން މި ޒަބީ މަސައްކަތް ވަރަށް ރަނގަޅު. ޖަމްބޯލަކަށް ނުގޮސް އޭނާ ހަމަ އަނެކަތި ކުރީ. ހުސެން އެނގަ ޖެހިލާފަ ދިޔައީ މިފަހަރު ވެސް. 16-12 ސްކޯއަކީ. ބަނގްލަދޭޝް ކުރީގަ މިއޮތީ. މިތުން. ތަނޫ. އެތެރެ އަނެއްކާވެސް އެދިޔަ ވަދެގެން އިނގޭތޯ. އެއީ މިހާރު މާ ޖެބް ސްޓެޕަކާއެކު އަޅުގަނޑުމެންގެ ޑިފެންސް ދެންމެވެސް އެ ދިޔައީ ކަޓައިގެން. މިހާރު އެބަ އިނގޭ އެމީހުންގެ މެއިން ހޭންޑަކީ ރައިޓް ހޭންޑްކަން، ރައިޓް ސައިޑުންކަން މި ވަންނަނީ. ލެފްޓް ސައިޑަށް ހަމަ ޖެބް އެ ކުރަނީ ޕްލޭޔަރ، ޑިފެންސިވް ޕްލޭޔަރ ދުއްވާލަން. އެހެންމަ ތަންކޮޅެއް ބޮޑަށް ޑިފެންސްގަ އެބަ ޖެހޭ އެގްރެސިވް ވާން. އެ ޗާންސް ނުދޭންވީ، އެ ސްޕޭސިން ނުދޭންވީ އެ ޕްލޭޔަރުންނަށް އެ ބޭނުން ސަކަރާތެއް ޖަހަން އެތަނުގަ. 19-12 ބަނގްލަދޭޝް ކުރީގަ މިއޮތީ. ވިލްދާން. މަފާޒް. ރިންގަ ޖެހިލާ މިދިޔައީ. ޒަބީ. މިފަހަރު ރިންގުގަ ޖެހިފަ ދިޔައީ. ދެވަނަ ފަހަރަށް އެތަނުން ރިބައުންޑް ނެގީ ބަނގްލަދޭޝް ކުޅުންތެރިން. މިފަހަރު އެތެރޭ ކުޅުންތެރި މަސްއޫދަށް ދޭން މަސައްކަތް ކުރި ޕާސް މިދިޔައީ ބޭރަށް. ރާއްޖެ ކުޅުންތެރިން އަދި ބޭރުން ސްކޯ ނުކުރެވިގެން މިއުޅެނީ. މިވަގުތު ގޭމް ޕްލޭއަށް ބަލާ ތަންކޮޅެއް ބޮޑަށް ބޭރަށް ފޯކަސް ކޮށްގެން ރާއްޖެ ކުޅޭތަން މި އެބަ ފެނޭ. ހުސެން މިފަހަރު އެއްލި ބޯޅަ ވެސް ރިންގަ ޖެހިފަ މިދިޔައީ. އަނެއް ޕްލޭގެ ތެރެއިން ސްކޯ ކުރަން މަސައްކަތް ކުރަން ބޮޑަށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ތަންކޮޅެއް ބޮޑަށް އަނެއް ބަނގްލަދޭޝް މި ލީޑެއް ނެގުމާ އެއްކޮށް ކުޑަކޮށް ޕްލޭޔަރސް ހާސްވެގެން އުޅޭ ކަހަލަ ގޮތެއް މި ފެންނަނީ. އެއީ އަނެއް ކޮންމެ ޝޮޓެއް ވެސް ޖަހާއިރު އަނެއް ގަޑި މިސާލަކަށް 2 ސިކުންތު 1 ސިކުންތަށް ވެފަ އިންދަ މި ޖަހަނީ. އެހެންވީމަ، އެ ލެވެލްގަ ޖަހާއިރުގަ ތަންކޮޅެއް ޔަގީން ނޫނީ ހައި ޕަސެންޓޭޖް ޝޮޓެއް ޖެހެންވާނެ. ޝޮޓް ކްލޮކް މި 24 ސެކަންޑް އެވަރަށް ހިފާއްޓާފަ ޖަހާ ކަމުގަ ވެއްޖިއްޔާ. އެހެންމަ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ބޮޑަށް ހަމަޖެހިލާފަ ނޫނީ ޓައިމް އައުޓެއް ކަހަލަ އެއްޗެއް ބޭނުންވޭ ކަންނޭނގެ އެބަ މިގަޑިއަށް. ހުސެން. ވިލްދާން. އަމްޒަރް. އަމްޒަރް ސްކޯރެއް މިކުރީ. މިހާރު އަމްޒަރު ދެންމެ ކުޅުނީ ވަން އޮން ވަން އިނގޭތޯ. އޭތި ދެންމެ ވޯކް ކުރި. ދެވަނަ ފަހަރު ވެސް ހަމަ އަމްޒަރު ދީގެން އެތަނުން ކުޅުވޭތޯ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ މަސައްކަތް ކުރަން އޭތި ވޯކް ކުރާހާ ހިނދެއްގަ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ވިލްދާން ދެންމެ ހުސްކޮށް ވެސް އެރީ މިތުންގެ ފައުލެއް ހޯދާ އޭނަ މި ސްކޯ ކުރެވޭ ގޮތެއް ނުވި. ދެންމެ ހުވޭއަށް ރަނގަޅު ހަމަ ފާސްޓް ބްރޭކްގަ ރަނގަޅު އޮޕޮޗުނިޓީ. މަފާޒް ވަރަށް ރަނގަޅު ބޯލް ހޭންޑްލިން ސްކިލްއެއް ދެންމެ ފެނުނީ. ކަނާތުގެ ބޯޅަ ހަމަ ކުޅުންތެރިޔާ ބީޓުވާ ގޮތަށް ވަރަށް އަވަހަށް ސްވިޗް ކޮށްފަ ޕާސް ކޮށްލިތަން ފެނުނީ އަޅުމެންނަށް ހުވޭއަށް. 14-19. މީ ވަރަށް ރަނގަޅު ފައުލެއް ހުވޭ ހޯދީ. އެއީ ބަނގްލަދޭޝްގެ ހުރި އެންމެ މުހިއްމު ޕްލޭޔަރ. އޭނަގެ ދެވަނަ ފައުލް، އަދި ދެވަނަ ކުއާޓާ މި އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް އަދި މި ކުއާޓާގަ މީނަ ލައްވާ އެއް ފައުލް ކުރުވިއްޖިއްޔާ ހަމަގައިމުވެސް ފަހު ހާފުގަ ފައުލް ޓްރަބަލަށް ދާނެ. މީނަ ކޯޓުން ބޭލުވުން އެއީވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަނެއް މޮޅަށް ކުޅުމުގެ އިތުރަށް އަދި ޖެހޭނެ ބައިވަރު ކަންކަން މެޗަކުން މޮޅުވާން މަސައްކަތް ކުރަން ކުރެވޭތޯ. އެހެންމަ އޭގެ އަނެއް ކުރަންޖެހޭ ކަމެއް ގޮތުގަ މިތުން ކޯޓުމަތިން ބޭލުވުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ ކަމަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ދެކެ. ރާއްޖެ ޓީމު މަންޒަރުގެ ބަދަލުގަ ފަރުހާން ކުޅެން އަރާ މިހާރު ހުރީ. ހަމަ އަނެއްކާވެސް ބޯޑު ދަށަށް އިނގޭތޯ. ހަމަ މިސްމެޗް ކޮށްފަ ބޯޑު ދަށަށް ގޮއްސަ އެންމެ ރަނގަޅު މީހާޔަށް ޕާސް ލައިގެން ހަމަ ހަރިގަނޑު ބޭނުންކޮށްގެން ސްކޯ ކޮށްލަނީ. ފަރުހާން. ވަރަށް ރަނގަޅު ސްޓީލް އިނގޭތޯ. ދެންމެ ސީދާ ބޯޅަ. އަޅުގަނޑަށް ފެނުނީ ހަމަ ބޯޅަ ކުރީގަ ކުޅެފަ ހުރި ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން އެއީ އަތުގަ ޖެހުންނަމަ ޕްލޭޔާގެ މޯޝަންއެއް އެހެނެއް ނުދާނެ. ސީދާ ބޯޅާގެ ޖެހުނަ ޕްލޭޔާގެ މޫވްމަންޓް އެއްވެސް ޗޭންޖެއް ނައިސް ޕްލޭޔާ ދިޔައީ ބޯޅަ އެކަނި ވިލްދާނު ގެންދިޔައީ. އަނެއްކޮޅުން ޕްލޭޔާ އަތުގެ މޫވްމަންޓަށް ބަލާއިރު ބޯޅަ ގެއްލުނީމަ ދާ ކަހަލަ ގޮތަކަށް ދިޔައީ. އެހެންނަމަވެސް ރެފްރީ ވަރަށް ކައިރީގަ ހުރި. މުބާރާތުގަ ހަތް ރެފްރީއަކު ހަރަކާތްތެރި އެބަވޭ. އޭގެ ތެރެއިން ހަތް ރެފްރީންގެ ތެރެއިން ހަތަރު ރެފްރީންނަކީ މި ސަރަހައްދީ ރެފްރީ، ތިން ރެފްރީންނަކީ ސާކް ސަރަހައްދުން ބޭރުން މުބާރާތަށް ގެނައި ތިން ރެފްރީ. 14:21. އަސްލު ދިވެހިރާއްޖޭގެ ބޯޅައެއް މިހާރު އޮތް އިނގޭތޯ. އެއީ ބޭރުން އެއްލުމުގެ ތެރޭގަ ވަޔަލޭޝަނެއް ހަދާފިއްޔާމު އެއްލާ ޓީމުން އެ ޓީމަކަށް ނުލިބޭނެ ބޯޅައެއް އެއްލާކަށް. ރެފްރީގެ ޑިސިޝަން ހަމަ ރަނގަޅު. އެއީ ބޭރުން އެއްލުމުގެ ތެރޭގަ ހަދާ ކޮންމެ ވަޔަލޭޝަނަކީ ހަމަ އަނެއް ޓީމަށް ބޯޅަ ލިބޭނެ، ރާއްޖެ ބޯޅައެއް. ވަރަށް މުހިއްމު ގަޑިއެއްގަ ފިރާ ކުޅެން މި ނިކުތީ. ރާއްޖެ ޓީމަށް ސްކޯ ވަރަށް މުހިއްމު މި ދަނޑިވަޅުގަ. ޑިފެންސްގަ ރަނގަޅު ޑިފެންސްތަކެއް ކޮށްފަ ސްކޯ ކުރުން ވަރަށް މުހިއްމު. ހުވޭގެ ޓްރެވެލިން ވަޔަލޭޝަން. ވަޔަލޭޝަންސް މަދުވާން އެބަ ޖެހޭ. އެ ވާގޮތަކީ އަޅުގަނޑުމެން ވަޔަލޭޝަނަކަށް ވީމަ މި ވާގޮތަކީ އޮފެންސް ކުރަން ނޫނީ ބޯޅަ ނުއެއްލާ އަނެއް ޓީމަށް ބޯޅަ މި ލިބެނީ. އެހެންވީމަ ބޯޅައެއް އެއްލާފިޔާ ޕްރޮބެބިލިޓީ އިންނާނެ އަދި ވެއްޓުމުގެ. އެކަމަ މިހާރު އެ ޕްރޮބެބިލިޓީ ނެތި މި ދަނީ. ވަރަށް މޮޅު ސްޓީލެއް މިފަހަރު ވިލްދާންގެ. ވަރަށް ރަނގަޅު ވިލްދާން. އެހެންނަމަވެސް މިފަހަރު ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. ހީވަނީ ހަމަ އަދިވެސް އަވަސް ކުރެވެނީއޭ. ތަންކޮޅެއް ހަމަޖެހިލައިގެން ހަމަ އަދިވެސް ކުޅެވޭތޯ މަސައްކަތް ކުރަންވީ. އެ ވަރަށް ރީތިކޮށް ރާއްޖެ ކުޅެލި ފުރަތަމަ ކުއާޓާގަ. ހުވޭ މިފަހަރުވެސް ބޯޅަ ހޯދާ މި އަންނަނީ. ފިރާ އެބަހުރި އަދި ހުސެން. ހުސްކޮށް. ހަމަ އޯޕަން ގިނަ ޗާންސްތަކެއް ލިބިއްޖެ އެ ޓީމަށް. ހަމަ ނަޒީ ކޯޗު ބުނޭ ޝޫޓް ކުރަން ފުރުސަތު ނުދީ ބޯޅަ ސްޓީލް ކޮށްލާން ނުވަތަ ބޯޅަ ހޯދާން ޑިފެންސްގަ މަސައްކަތް ކޮށްގެން އައިސް ލިބުނު ޗާންސްތަކުގަ ތިން ބޯޅަ ސްކޯ ނުކުރޭ ބައިކޮޅަށް އެދޭ. އާދެ، މިހާރު ބާސްކެޓުގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ނުވެއްޓޭ ކަމުގަ ވެއްޖެ އަނެއް ޓީމުގެ ކޮންފިޑެންސް ބިލްޑް ވާނެ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ތިން ބޯޅަ ބެކް ޓު ބެކް މިސްކުރި ފަހުން އެމީހުން އެކަތި އެ ވެއްޓީ. ދެން ދެންމެ އަޅުގަނޑުމެން ފެނޭ ފޯސް ޝޮޓްތަކެއް ނަގާތަން އިނގޭތޯ. ހަމަ މުޅިން ފޯސް ޝޮޓްތަކެއް. ފޯސް ޝޮޓް ނަގާކަށް ނުޖެހޭ އިނގޭތޯ. އަޅުގަނޑުމެން ފޯސް ޝޮޓް ނުނަގާ މިމީހުން ކައިރި ސްކޯ ކޮށްފީމޭ ފުރަތަމަ ކުއާޓާގަ ހަމަ ރަނގަޅަށް. އެހެންވީމަ ފޯސް ޝޮޓް ނަގާކަށް ނުޖެހޭ. ހަމަ އޮފް ދަ ބޯލް މޫވްމަންޓުގަ މިމީހުން ކައިރިން ވަރަށް ފަސޭހައިން އެބަ ބީޓުވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެކަން މިހާރު ޕިކް އެންޑް ރޯލާ އެއްޗިހި ހުއްޓާލައިފި ހަމަ އެއްކޮށް. މިހާރަކު ނުއެއް ފެނޭ. ވަރަށް މުހިއްމު ފައުލެއް ހުވޭ މި ޑްރޯ ކުރީ. އެއީ އޮފެންސިވް ފައުލެއް. އެއީ ހުވޭ ބްލޮކް، ހުވޭ ކާރީގަ ސްކްރީން ޖެއްސި ޕްލޭޔާ ސްކްރީން މޫވް، ސްކްރީން ޖެއްސުމަށް ސްކްރީން މޫވެއް ނުކުރެވޭނެ. ދެންމެ މޫވް ކުރި، މޫވް ކުރީމަ ފައުލް ދެއްކި. އަނެއްކޮޅުން ހުވޭގެ އެކްޝަނަށް ބަލާއިރުވެސް ހަމަ ފައުލް ހޯދަން ރެފްރީއަށް ފެންނާނެ ކަހަލަ ގޮތަކަށް ވަރަށް ސްމާޓްކޮށް އޭނަ މޫވް ކުރިތަން ފެނުނީ. ފިރާ، ހުވޭ، އަމްޒަލް. ވަރަށް ރަނގަޅު ވިލްދާން ދެންމެ ޑިފެންސްގެ މަސައްކަތް. ތިން ކުޅުންތެރިން ތިބިއިރު ވިލްދާން އެކަނިމާއެކަނި ދެ ކުޅުންތެރިންނަށް ދެންމެ ހަމަ އުނދަގޫވާ ކަހަލަ ގޮތަކަށް ޕޮޒިޝަން ވެގެން އެ ބޯޅަ ހުއްޓުވި، އެ ޕާސް ހުއްޓުވި. ވިލްދާނަކީ ޑިފެންސްގަ ހަމަ ވަރަށް ހަސަލް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ވަރަށް ހަސަލް ކުރާނެ. ނަސީމް. 4 މިނިޓް 55 ސެކުންތު މި ކުއާޓާގަ އަދި ބާކީ އެބަ. ވަރަށް ބައިވަރު ވަގުތު އެއީ. ހަމަޖެހިލާން ރާއްޖެއިން ހަމަ މި ލީޑު ހަނިކޮށްލާ ފަހަތުން އަރާ ހަމަކުރަން ފުރުސަތު އެބައޮތް ވަރަށް ބޮޑަށް. ބަނގްލަދޭޝް ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި މެޗުގަ ރާއްޖެ ޓީމް ފަހަތުގަ މިއޮތީ. އެހެންނަމަވެސް އަދި ރާއްޖެ ޓީމުން ޓައިމް އައުޓެއް ނަގާތަނެއް ނުފެނޭ. ކޮންމެ ފަހަރަސް ބަނގްލަދޭޝް ޓީމުން ހަމަ އެ ޓީމްގެ ގޭމް ޕްލޭ ކޮންމެސް ވަރަކަށް ހަމަ ގޯސްވާހެން ހަމަ ހީވާ ހިސާބުން ވަގުތުން ޓައިމް އައުޓެއް ނަގަނީ. އާދެ، އަޅުގަނޑުމެން ޓައިމް އައުޓް ނަގަންޖެހޭ ހަމަ ސިޗުއޭޝަންސްތަކެއް ހިނގައްޖެ. ދެން އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތް ވެދާނެ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް. ދެން އެކަމަކުވެސް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ޓައިމް އައުޓެއް ނަގަންޖެހޭ ދެ ސިޗުއޭޝަނެއް މިހާރު ގޮއްސި. އެއް ސިޗުއޭޝަނަކީ ފުރަތަމަ ލީޑު އަޅުގަނޑުމެން އަތުން ގެއްލިގެން ދިޔަ ގަޑި. ދެވަނަ ސިޗުއޭޝަނަކީ އަޅުގަނޑުމެން އެންމެ ރަނގަޅަށް ފަސްޓް ކުއާޓާގަ ކޮމްބައިންވި ފަސް ޕްލޭޔާސް އައިސް ދެން ކޮމްބިނޭޝަން ނުލިބުނު ގަޑި. އެހެންވީމަ މި ދެ ގަޑިއަކީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ޓައިމް އައުޓެއް ނަގާފަ އަސްލު މި އެ ޖެހިފަ އެ މައްސަލައެއް އެޑްރެސް ކުރަންވީ ވަގުތެއް. އެކަމު އަޅުގަނޑުމެން ޓައިމް އައުޓެއް އަދި އަޅުގަނޑުމެން އެއްވެސް ޓައިމް އައުޓެއް ނުނަގާ މިހާރު ބާކީ މީނީ 4 މިނެޓު. އެއީ ދެން މި ކުއާޓާގަ އަޅުގަނޑުމެން ދެ ޓައިމް އައުޓު ނުނަގައިފިއްޔާ ދެން އޭގެ ބޭނުމެއް ނުކުރެވޭނެ. ފަހަށް އޮތް ކުއާޓާ، ފަހަށް އޮތް ހާފްގަ ލިބޭނެ އަނެއްކާ ފަހު ހާފަށް އަނެއް ތިން ޓައިމް އައުޓް. އެހެންވީމަ ބަނގްލަދޭޝް ވަރަށް ރަނގަޅު ގަޑިގަޑި. ދެންމެ ބަނގްލަދޭޝް އެ ނެގި ޓައިމް އައުޓަކީ ކޮންމެހެން އަނެއް ނުކުޅެވިގެނެއް ނޫން. އެމީހުން ހަމަ ރެސްޓް ކޮށްލަންށޭ އަޅުގަނޑު ބުނާނީ. އެ ނަގާލީ 4 މިނިޓްސް އިނީމަ. އެމީހުން ދެން ބޭނުންވާނީ މި ލީޑު މި ކުއާޓާ ނިމެންދެން ހިފަހައްޓަން. އެ އިތުރަށް ވަރުބަލިނުވެ ފައުލް ޓްރަބަލްއަށް ނުގޮސް މި ލީޑު ހިފަހައްޓަން ބޭނުންވާނީ. އެހެން އަޅުގަނޑަށް ހީވަނީ އެ މެސެޖުހެން މިހާރު ޕާސް ކުރަން އެ މަސައްކަތް ކުރަނީ. 23-14 ސްކޯއަކީ. 9 ޕޮއިންޓްގެ ލީޑު. ބަނގްލަދޭޝް ޓީމު މިހާރު އެބައޮތް 9 ޕޮއިންޓްގެ ލީޑެއް. 4 މިނިޓް 42 ސެކުންޑު. ކުވޭ. ކުޅުންތެރިޔާ ގަސްތުގަ ފައިގަ ޖެއްސި ކަހަލަ ގޮތަކަށް. ދެ ރެފްރީ މަޝްވަރާ ކުރުމަށްފަހު ނިންމީ ހަމަ ސައިޑް ތުރޯއެއް ކަމަށް. ކޮންމެސް ވަރަކަށް ރާއްޖެ ކުޅުންތެރި އެޕީލް ކުރަމުން ވަރަށް ރަނގަޅު ޕާހެއް. ކިރާ އެއްލި ބޯޅަ ރިންގުގަ ނުޖެހި ނަސީއަށް ލިބުނީ. އެހެންކަމުން ހަމަ 24 ސެކަންޑްސް ހަމަވެގެން އަހަރުމެންނަށް ހަމަ ޝޮޓް ޓައިމަރ، ބަޒާގެ އަޑު އިވުނީ. މީ އަޅުގަނޑު ބުނި ވާހަކަ ހަމަ ގޭމް ސްލޯ ކޮށްލަނީ މިހާރު ހަމަ. ބޯޅަ ހިފަހައްޓާފަ ވަރަށް ބޮޑު މިސްޓޭކެއް ހެދީ. މި އަޅުގަނޑުމެން އަނެއް ފަސްޓް ޑިވިޝަން މެޗްތަކާ ދިމާވާ ކަމެއް އަސްލު ކޯޓު އިންނަ ގޮތުން އަރިމަތީ 3 ޕޮއިންޓް ލައިނުން ކިރިޔާ ކެޓުނަސް ބޭސް ލައިނަށް އެރުމުގެ ޗާންސް، އަނެއް ސައިޑް ލައިނަށް އެރުމުގެ ޗާންސް ވަރަށް ބޮޑުވާނެ. ދެންމެ އެގޮތަށް ދެންމެ ދިމާވި. ނަސީ. އަމްޒަދް. އަމްޒަރު ކައިރި ދެ ކުޅުންތެރިން ބޯޅަ ހޯދި ދެންމެ. ކޮންމެސް ވަރަކަށް އަމްޒަރު ބޭނުންކޮށްގެން ހަމަ އެތެރެއިން ބޯޅަތައް އަނެކަށް ކުރޭތޯ މަސައްކަތް. ވަރަށް ރަނގަޅު ސްޓީލް. ވިލްދާން ވަރަށް މޮޅަށް ބޯޅަ ހޯދާފަ. ރާއްޖެ ޓީމުން އެންމެ މޮޅަށް މި މެޗުގަ ކުޅޭ ޕްލޭޔަރެއް ގޮތުގަ އަޅުގަނޑަށް ހަމަ ބުނެލަން ކެރޭނެ ވިލްދާންއޭ. ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ސްޓީލްތަކެއް ވިލްދާން ކޮށްފި ޑިފެންސިވްލީ. އަދި އެހާމެ މުހިއްމު ޕާސްތަކެއް ކޮށްފި، ޕްލޭ ކްރިއޭޓް ކޮށްފި، ސްކޯތަކެއް ކުރަން. އަމްޒަރު ފުދޭވަރަކަށް ބޮޑަށް އެތެރެއަށް ވަދެގެން ހަމަ ފައުލުތައް ހޯދޭތޯ މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. މީވެސް ރަނގަޅު ސްޓްރެޓެޖީއަކަށް ވެދާނެ އިނގޭތޯ. މި ހަމަ ރަނގަޅު އެއްޗެއް. އެމީހުން ފައުލް އެތެރޭގަ މިތުން މި ހުންނަނީ. އެހެން ވެއްޖެ އޭނަ ކާރިން ފައުލެއް ޑްރޯ ކޮށްގެން ނޫނީ ފްރީ ތްރޯ ލައިނަށް ދެވޭ ކަމުގަ ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް މި ލިބެނީ ގަޑި ހުއްޓިފަ ސްކޯ ކުރާނެ ފުރުސަތު. އެހެން ވެއްޖެ ސްކޯ ކާރި ކުރުމުގެ ޗާންސް ވަރަށް ބޮޑުވޭ. އެހެންވީމަ މި ވެދާނެ ކޯޗުގެ ޕްލޭންއަކަށް އިތުރަށް ސްކޯ ކާރި ކުރަން މި ދަނޑިވަޅުގަ ފޯސް ޝޮޓްތަކެއް ނުނަގާ ފައުލެއް ޑްރޯ ކޮށްގެން ފްރީ ތްރޯ ލައިނަށް ދިޔުން. އެއީ އިދިކޮޅު ޓީމު މިހާރު އޭނދީ ޓީމް ފައުލް ވެފަ. އޭގެ މާނައަކީ ކުރާ ކޮންމެ ފައުލަކަށް ދެ ފްރީ ތްރޯ ލިބިގެން ދާނެ. އެހެންވީމަ މީގެ އެޑްވާންޓޭޖް ރާއްޖެ ޓީމުން އަސްލު ނެގުން ވަރަށް މުހިއްމު މި ގަޑީ. 15-23 ސްކޯއަކީ. އަމްޒަރުގެ ދެވަނަ ފްރީ ތްރޯ ރިންގުއަށް ޖެހިފަ ދިޔައީ ބޭރަށް. ރާއިދު ކުޅެން އަރާ މީނީ. ކުވޭ، ދެންމެ ޑިފެންސިވް ރަނގަޅު ރީބައުންޑެއް ނަގާ މިދިނީ ރާއިދަށް. ރާއިދު ފުރަތަމަ ބޯޅަ ރަނގަޅަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް އޭނަ ކޮންޓްރޯލް ދަރަށް ގެނެވޭ ގޮތެއް ނުވި. އޭނަގެ ޕާސް ވެސް މިސްކޮށް ދިޔައީ. ތަންކޮޅެއް ބޮޑަށް ދެންމެ ބަނގްލަދޭޝް ކުޅުންތެރިން ކައިރިން ޕްރެޝަރ ކޮށްލީމަ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ހުވޭ ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރާތަން މި ފެންނަނީ. ހުވޭގެ ހަމަ ދެ ޕްރެޝަރާ އެއްކޮށް އެކަތި ޓާންއޯވަރަކަށް އެދި އަނެކަތި ހުވޭ ރީބައުންޑް ނަގައިގެން ދެންމެ އަނެއް އެޓޭކަށް އައި. އަޅުގަނޑުމެންނަށް ބޯޅަ ޓާންއޯވާ ބަނގްލަދޭޝުން ވަރަށް އެބަ ހަދާ. އޭގެ މައްޗަށް ކުރި ހޯދަން މަސައްކަތް ކުރަންވީ. އެކަމު އޭގެ ބަދަލުގަ އައިސް އަޅުގަނޑުމެން އަތުން ވެސް ބޯޅަ މިސް މި ވަނީ. އެހެންވީމަ މިސް ރޭޓު ތަންކޮޅެއް ގިނަކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަނެއްކާވެސް ވިލްދާންގެ ސްޓީލްއެއް، އިންޓަސެޕްޝަނެއް ދެންމެ ދިޔައީ. މި ކުއާޓާގެ 2 މިނިޓު 23 ސިކުންތު އެބައިން. 23-15 ސްކޯއަކީ. ބަނގްލަދޭޝް ޓީމްގެ ބައެއް ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ މިތުން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ އޭނައަކީ ބޮކްސް ތެރެއިން ކުޅެން ބެލި ކަމުގަ ވިޔަސް، ސެންޓަ ޕްލޭޔަރގެ ގޮތުގަ ބޭނުން ކުރަން ބެލި ކަމުގަ ވިޔަސް، ގާޑަކަށް ބޭރުން، ޕޮއިންޓް ގާޑަކަށް، ޝޫޓިން ގާޑަކަށް ބޭނުން ކުރަން ބެލި ކަމުގަ ވިޔަސް، ކޯޗަށް ވަރަށް އޮޕްޝަން ހަމަ އޭނާ ބޭނުން ކޮށްލާ ގޮތަކަށް ބޭނުން ކޮށްލެވޭ ފެންވަރުގެ ކުޅުންތެރިއެއް. ފަހަރުގަ ވެދާނެ އެއީކަން ސަބަބަކީ އޭނަ މިހާ ދުވަހު ގައުމީ ޓީމުގަ އެއްފެންވަރެއްގަ ޕަރފޯމް ކުރުމުގަ. އާދެ، އަޅުގަނޑަށް ނުފެނޭ އިނގޭތޯ އެންމެ ބޯޅައެއްގެސް މިތުން އަވަސް އަރުވާލައިގެން އުޅޭތަނެއް. އޭގެ ބަދަލުގަ އޭނަ ބޯޅަ ހިފާއްޓާ ޓީމު ކޮންޓްރޯލްކޮށް އެ ހުރިހާ ކަމެއް ކުރާ. މިހާރު މީނދީ އިނގޭތޯ އަޅުގަނޑު ބުނެ ވާހަކަ. މިހާރު އަޅުގަނޑުމެންނަށް އޭރުގަ 4 މިނިޓްސް އިންދަ ޓީމް ފައުލް ވީ ފަހުން އަޅުގަނޑުމެންނަށް ފައުލެއް ޑްރޯ ކުރެވުނު ބާކީ މިނދީ 1 މިނެޓް 59 ސިކުންތު. 2 މިނެޓު އޭގެ މާނައަކީ އަޅުގަނޑުމެން ވޭސްޓް ކޮށްފިއޭ ފައުލެއް ޑްރޯ ނުކޮށް. އެހެންވީމަ މި ކޮންމެ ފައުލަކީ އަޅުގަނޑުމެންނަށް ފްރީ ތްރޯ ވައްޓައިގެން ސްކޯ ކާރިކުރަން ލިބޭނެ ފުރުސަތު އަސްލު އިނގޭތޯ. އެހެންވީމަ މި ޓެކްޓިކަލީ އެބަ ޖެހޭ މި އެއްޗިއްސަށް މިކަންތައްތަކަށް ވެސް ކުޑަކޮށް ވިސްނާލަން. ސްޕެޝަލީ ހަމަ އެލީޓް ލެވެލްގެ ޕްލޭޔަރސް، ރާއްޖޭގެ އެންމެ ޓޮޕް ލެވެލް ޕްލޭޔަރސް މިހާރު މިތާ މި ތިބީ. ނަސީމް ފުރަތަމަ ފްރީ ތްރޯ ސްކޯ ކުރި. މިހާރު ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ދެ ވިންގު ދެކޮޅަށް ލާފަ، ހަމަ ވިންގަށް ލާފަ ޑްރައިވް ކުރަން ވިއްޔޭ، އޮޕޮސިޓް ސައިޑުން އެކަކު ބޯޅަ ދަށަށް ވައްދާފަ. ފައުލް ވިއްޔާ ވީ، ފައުލް ނުވެއްޖިއްޔާ ޕާސް އެންޑް އެގެއިން ޓްރައި ޓު ޑްރޯ ދަ ފައުލް. އެއީ އަޅުގަނޑުމެން އެ ގޭމް ކުޅެވޭނެ މީހުން ކާރި. އަޅުގަނޑު ކުރިން ވެސް ބުނޭ މި މީހުންގެ ބޮޑީ އެހާ ފްލެކްސިބަލް އެއް ނޫން ބަނގްލަދޭޝްގެ. ހަމަ އުނދަގޫ ބޯޅަ ގެންގުޅޭ. އެހެރީ އިނގޭތޯ ހަމަ ސްޓީލްއެއް، ވަރަށް ރަނގަޅު ސްޓީލްއެއް ޒަބީގެ. އެކަމަކުވެސް ބޯޅަ ހިފައިގެން ދާން ހަދައިގެން ޓްރެވަލް އެވީ. އޭގެ ބަދަލުގަ އަވަހަށް ޕާހެއް ލާފަ ކުއިކް އެޓޭކަކަށް މަސައްކަތް ކޮށްފިއްޔާމު، އަނެއް އަޅުގަނޑަށް ހީވަނީ މެޗް ޓާން ކުރަން ފަސޭހަ ވާނެހެން އަނެއް އަޅުގަނޑުމެންނާ އެއްކޮޅަށް. ވަރަށް ރަނގަޅު ދެންމެ ރާއިދުގެ މަސައްކަތް މިދުންނާ ހަމަ އެއްވެސް ވަރަކަށް ފުރުސަތު ނުދީ. ގުޑް ބްލޮކެއް، ވަރަށް ރަނގަޅު ބްލޮކެއް ޒަބީގެ. ހަމަ މި ފެންވަރުގެ ބްލޮކެއް ދެންމެ ޒަބީގެ ފެނިގެން އެދިޔައީ. ވަރަށް ރަނގަޅަށް ރާއްޖޭން ޑިފެންސް ކޮށްފި މި ދަނޑިވަޅުގަ. އެކޮޅުން އެތަނުން ހަމަ ބަނގްލަދޭޝް ކުޅުންތެރިންނަށް ހަމަ ޕްރެޝަރގަ ހަމަ މިސްޓޭކެއް، ހަމަ ބޮޑު މިސްޓޭކެއް އެދިޔަ. ބޯޅަ ލިބުނީ ރިސީވް ކުރިއިރު ލައިނުން ބޭރުގަ ހުރެފަ. ޓައިމް އައުޓެއް ދިވެހިރާއްޖޭން މިނެގީ. 1 މިނިޓް 26 ސެކުންތު. ސްކޯގެ ފަރަގު 6 ޕޮއިންޓް މި ވަގުތަށް ބަލާއިރު. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން މިފަހަރު ހަމަ ފައުލް ޑްރޯ ކުރަން މަސައްކަތް ކުރާނެ ކަމެއް. އަޅުގަނޑުމެން އެންމެ ފަހުން ސްކޯ ކުރި 3 ޕޮއިންޓް މިދީ ފްރީ ތްރޯއިން ސްކޯ ކޮށްފަ. އޭގެ މާނަޔަކީ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ފްރީ ތްރޯއެއް މި ހިނގަނީ. އެހެން އެގަޑިއެއްގެ ހިނގާ އެއްޗެއް މި ހިނގަން އެބަޖެހޭ ސްކޯ ކާރި ކުރުމަށްޓަކާ. ބަނގްލަދޭޝާ ދިވެހިރާއްޖެ މިއަދު، މިރޭ ވާދަ މިކުރާއިރު ހަމަ ފާހަގަކޮށްލަންޖެހޭ މުބާރާތުގަ މާދަމާ ހަވީރު ޕާކިސްތާނާ ނޭޕާލް އަދި އޭގެ އިތުރުން ދިވެހިރާއްޖެ މާދަމާ ރޭ ބޫޓާނާ ދެކޮޅަށް ނިކުންނާނެ. އެހެންކަމުން މެޗަކުން މޮޅުވެފައި ޓީމަކާ ދެކޮޅަށް ރާއްޖެ މާދަމާ ރޭ ނިކުންނައިރު މި މެޗުން ރަނގަޅު ނަތީޖާއެއް ހޯދުން ވަރަށް މުހިއްމު. އެ ކޮންފިޑެންސް ލެވެލް ހަމަ ބިލްޑް ކުރުން ވަރަށް މުހިއްމު. ހަމަ ބޫޓާން މުބާރާތުގެ ފުރަތަމަ މެޗް ކާމިޔާބު ކުރުމާއެކީގަ ހަމަ އޮޓޮމެޓިކުން އެ ކުޅުންތެރިން ކޮންފިޑެންސާ ކަންކަމަށް ބަލާއިރު ހަމަ އަންނާނެ. މެޗަށް އައިއިރު ތިމަންނަމެން މީ އަންޑަޑޮގްސްއޭ ބުނެފަ. އެހެންނަމަވެސް ހަމަ މެޗު ނިންމާލާފަ ފާހަގަކުރީ ތިމަންނަމެން ގަބޫލުކުރަމޭ ތިމަންނަމެން އަންޑަޑޮގްސް ކަމަށް. ތިމަންނަމެންގެ ކޮންފިޑެންސް ކުޅުންތެރިންގެ އިތުބާރެއް މިވަގުތަށް ބަލާއިރު ރާއްޖެއާ ދެކޮޅަށް އަންނައިރުވެސް އެ ޖެހިލުމެއް ނެތޭ. އެ ކިކުގަ ކުޅެލާނަމޭ ބުނެފަ އޮތީ ކެޕްޓަން. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. ފުރަތަމަ މެޗުން ވިންނެއް ނެގުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކޮންމެ މުބާރާތެއްގަ ވެސް. ވަރަށް، ވަރަށް، ވަރަށް ރަނގަޅު ޝޮޓެއް އަމްޒަރުގެ. ރާއްޖޭގެ ޑިފެންސް ހަމަ ވަރަށް އައުޓްސްޓޭންޑިން އަޅުގަނޑު ބުނާނީ މި ދަނޑިވަޅުގަ ހަމަ. ވިލްދާންގެ ސްޓީލެއް. އާދެ. މި ޑްރޯ ކުރި. އާދެ، އާދެ. މީ އިނގޭތޯ ގޭމަކީ ހަމަ މި ގޭމް ކުރިއަށް ގެންދަންވީ، މި ގޭމް ހަމަ ކުރިއަށް ގެންދަންވީ މަޑުމަޑު. މިހާރު އަޅުގަނޑުމެންނަށް މި ލިބުނީ 1 ޕޮއިންޓަށް ކާރި ކުރާނެ ފުރުސަތު މި ލިބުނީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ކުއާޓާ ބަންގްލަދޭޝް ބޭނުންވި ގޮތަށް ލީޑެއްގަ އޮވެގެން ނިންމާލަން ނުދިނު. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ހަމަ ބޮޑު އެޑްވާންޓޭޖެއް ފަހު ހާފަށް. ސްޕީޑް ގޭމަކަށް މަސައްކަތު ރޭޓަށް ބަލާއިރު ހަމަ އާދަޔާ ހިލާފަށް ހަމަ ނަތީޖާ ނެރެވިދާނެ ފެންވަރު އެއްކުޅުންތެރިޔަކު ވަރުބަލިވާ ދަނޑިވަޅުގަ ހަމަ އަރާ ނަތީޖާ ނެރެވިދާނެ ފެންވަރު ކުޅުންތެރިން ނުދަ. އާދެ، މި ކޮންމެ ކުޅުންތެރިއެއްގެ މި ހުންނަނީ އެއްކަލަ ތަފާތު މި އާސެނަލްތަކެއް މި ހުންނަނީ އެ ކުޅުންތެރިއެއްގެ ވެޕަނަރީގަ. އެހެމަ އެ ކުޅުންތެރިއެއްގެ މެކްސިމަމް ނެރެން އެބަ ޖެހޭ ހަމަ. ރަނގަޅު، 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 ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް ތަންކޮޅެއް ލަސްވެއްޖެ ދެންމެސް ފައުލް ޑްރޯ ކުރަން. ތަންކޮޅެއް ކުރިން ޑްރޯ ކުރަން ވީ، އެހެންނޫނަމަ އަދި އެއް ފައުލް ޑްރޯ ކުރާނެ ވަގުތު ލިބުނީސް. ހަމަ ޔަގީނުންވެސް ހޯމް ގްރައުންޑުގަ ކުޅޭ ފުރަތަމަ މެޗަކީ ޕްރެޝަރ މެޗަކަށް ވާނެ ޔަގީނުން ދިވެހި ކުޅުންތެރިންނަށް. އެހެންނަމަވެސް ހަމަ ކުޅުންތެރިންގެ ހަމަ ހިތްވަރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަން. ވަރަށް ރީތި ރިންގުވެސް ޖައްސާނުލާ ވައްޓާލި، 2 ޕޮއިންޓަށް ކައިރިކޮށްލާފައި އޮތީ. މިހާރު ބަންގްލަދޭޝް އިނގޭތޯ ހާސްވެގެން މި އުޅެނީ. ހަމަ މި ފެންނަނީ ޕާސްތަކާ އެއްޗެހި އެތަން މިތަނަށް އުކާތަން. ވަރަށް ބޮޑަށް ބަންގްލަދޭޝް ޓީމްގެ ކޮމްޕޯޒާ ގެއްލިފަ މިހާރު މިއޮތީ. ވަރަށް ކޮމާންޑިން ގޭމެއް ކުޅެމުން އައި އެންމެ ފަހު 4 ވަރަކަށް މިނެޓަށް. ޓީމް ފައުލަށް ދިޔަ ހިސާބުން އަސްލު ވަރަށް ބޮޑަށް ސްޓްރަގަލް ކުރަން މި ފެށީ. އެހެން އަޅުގަނޑުމެން ހަމަ މިއަށް ބިލްޑް އޮން ކުރަންވީ ހަމަ އިނގޭތޯ. ނަސީމް ދެންމެ ބޯޅަ ޕާސް ކުރަން ބެލިއިރު ތަންކޮޅެއް ބޮޑަށް ކުޅުންތެރިން އޭނައަށް ބޯޅަ ޕާސް ކުރެވޭ ޕޮޒިޝަނަށް ވުރެ އުނދަގޫ ހިސާބެއްގަ ހުރި. އޮފް ބެލެންސްގަ ހުރެ ނަސީމް ދިން ޕާސް ލިބުނީ ބަންގްލަދޭޝް ކުޅުންތެރިޔަކަށް. އަޅުގަނޑަށް ހީވަނީ މިތުންހެން މި ޝޮޓު ނަގާނެ. ނޫން އިނގޭތޯ، އެހެން މީހަކު މި ނެގީ. ކޮންފިޑެންސް މި ކުއާޓާ ނިމުނުއިރު ބިލްޑްވެފައި މިންވަރާ ކަންކަމަށް ބަލާއިރު، ކިހާ ވަރަކަށް ދިވެހިރާއްޖެ މިހާރު އެޑްވާންޓޭޖެއް އޮތްތޯ؟ ދިވެހިރާއްޖެއަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެބައޮތް މިހާރު. އެއީ ކޮންމެ ގޮތެއްވިޔަސް ފަހުގަޑީގަ 9 ޕޮއިންޓުގެ ލީޑެއް ބަންގްލަދޭޝްގެ ޓީމެއް ކާރިން މި ކަނޑާލުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެކަމު މީދި ވަރަށް ބޮޑަށް ކާރިވެފަ މިހާރު. އެހެންވީމަ ދެން ނިކުންނަ އިރުގަ ކޮންމެ ގޮތެއް ބަންގްލަދޭޝް ޓީމަށް ވުރެ ކޮންފިޑެންސް ރަނގަޅަށް އިންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިންވަނަ ކުއާޓާގެ ކުޅުން ފަށާނެ. މިވަގުތާ އަޅުގަނޑު ވަކިވެދާނެ ތިންވަނަ ކުއާޓާ ކުޅުމާއެކީގަ ކުޅުންތެރިން ބައްދަލުކޮށްލާ. ވައްޓާލާ އަމާޒަށް ހުރިވަރު ލަފާ. ފޯ ނޭޝަން ކަޕްގަ، ފައިވް ނޭޝަންސް ކަޕްގަ ދިވެހިރާއްޖެއާ ބަންގްލަދޭޝް ވާދަކުރާ މެޗްގެ ތިންވަނަ ކުއާޓާގެ ކުޅުން މި ފެށީ 23-21. ބަންގްލަދޭޝް ކުރީގަ މިއޮތީ. ބަންގްލަދޭޝް ކުޅުންތެރިން މިފަހަރު އެތެރެ ޑްރައިވް ކޮށްފަ ޝާނޫ ވަދެފަ ދޭން މަސައްކަތް ކުރީ ވައްޕިއަށް ޕާސް. އެހެންނަމަވެސް އެތަނުން އޭނަ ނުވިސްނާ ހުރި ބޯޅަ މިދިޔައީ ބޭރަށް. ރާއްޖެ ޓީމު ފިރާ، އަމްޒަރް. އަމްޒަރް އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ ޝޫޓް ކުރަން މަސައްކަތް ކުރި ބޭރުން ފިރާއަށް ދިނީ. ފިރާ ޝޫޓް ކުރި ބޯޅަ ބޯޑުގަ ޖެހިފަ މިދަނީ. ބަންގްލަދޭޝް ކުޅުންތެރިން އެތަނުން ހޯދާ މިތުން. މިފަހަރު ދިން ޕާސް ރާއްޖެ ކުޅުންތެރިން މި ހޯދީ. ޒަބީހް. އަމްޒަރް. ބަންގްލަދޭޝް ކުޅުންތެރިޔާ މިތުން މިފަހަރު ފައުލްކޮށްފަ މިއޮތީ. މިތުން އެއްނު 11، ޖާސީ ނަމްބަރު 11. ނަސީމް. އަމްޒަރް ޝޫޓް ކުރި ބޯޅަ ރިންގްގަ ޖެހިލާ މިދިޔަ ބޭރަށް. މި ކުއާޓާގެ ފުރަތަމަ ސްކޯ ގާތްގަނޑަކަށް ދޮޅު މިނެޓެއް ހާއިރު ކުޅެފަ ބަންގްލަދޭޝުން މި ކުރީ 25-21 ސްކޯއަކީ. ނަސީ، ފިރާ. އެތެރެ ޑްރައިވް ކޮށް ވަދެ ވަރަށް ރަނގަޅު ޕާހެއް އަމްޒަރް. ވަރަށް ރީތި، ވަރަށް ރީތި ޕާހެއް ފިރާގެ ހަމަ އެދާ. މިހާރު އޭގެ އޮފް ދަ ބޯލްގަ މޫވްމަންޓް އިތުރު ކުރަން ޖެހޭ ސަބަބަކީ ވެސް. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ސްޓެޓަށް މި ބަލާލާއިރުގަ ދެ ޓީމުން ވެސް އެއްވަރަކަށް ޝޫޓް ކޮށްފަ މިހިރީ. ސްކޯރިން ލެވެލްގަ މިއުޅެނީ ތަފާތު. ބަންގްލަދޭޝް ޓީމު ތަންކޮޅެއް ގިނައިން ވެއްޓިފަ ހުރި. އަޅުގަނޑުމެންނަކަށް ނެތް އެވަރަށް ވެއްޓިފައެއް. މިހާރު އެކަހަލަ އިޝޫސް މި އުޅެނީ. 23-25 ސްކޯއަކީ. ދެ ޓީމަށް ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އޮފެންސިވް ރިބައުންޑް ދެ ޓީމުން ނެގި ނިސްބަތަށް ބަލާއިރު ހަމަ މުޅި މެޗުގަ އޮފެންސިވް ރިބައުންޑް މިއުޅެނީ ދެ ޓީމު ވެސް ވަރަށް ދަށްކޮށް. މިއަދު އަޅުމެންނަށް ފެނުނު ހަވީރު ކުޅުނު މެޗުގަ ބޫޓާން އަދި ނޭޕާލް މެޗުގަ ވަރަށް ބޮޑު ފެކްޓަރެއް ގޮތުގަ ފާހަގަކޮށްލެވުނު ހަމަ ބޫޓާން ޓީމްގެ އޮފެންސިވް ރިބައުންޑްތައް. ހަމަ ރިންގު ޖެހިފަ ދާ ބޯޅަ އަނެއްކާވެސް ހޯދާފަ، އެގެއިން ހަމަ ޓްރައި ކޮށްފަ ތިން ފަހަރު ހަތަރު ފަހަރު ޓްރައި ކުރާއިރު ކޮންމެ ފަހަރަކު ވެސް ރިބައުންޑް ނަގާ އެތެރެއިން ކުޅޭ ކުޅުންތެރިންގެ މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. ދެންމެސް އޯޕަން ބާސްކެޓެއް ބަންގްލަދޭޝް މިސްކޮށްލީ. ބަންގްލަދޭޝް ހަމަ ޕްރެޝާގަ މިތިބީ. ހަމަ މި ޕްރެޝާ މައްޗަށް އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަންވީ އިތުރަށް މި ބާސްކެޓް ސްކޯ ކުރަން މަސައްކަތް ކުރަންވީ. ތަންކޮޅެއް އޯޕަން ޝޮޓްސް ނެގޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑަށް ހަމަ ފެންނަނީ އަދިވެސް ތަންކޮޅެއް ބައެއް ޝޮޓްސްތައް ޕްރެޝާކޮށް ނަގާތަން އެއްކޮށް ހުސްނުވެ. ބަންގްލަދޭޝްގެ މިތުން ރިންގުގަ ޖެހިލާ ބޯޅަ ދިޔައީ ބޭރަށް. އަދި ހަމަ ޕްރެޝަރ އިނގޭތޯ، ހަމަ ޕްރެޝަރ. ފަހު ދެ ކުއާޓާ ކުޅެން ބަލާ ރާއްޖޭގެ ސަޕޯޓަރުން ގިނަ ފަޅިއަށް ބަންގްލަދޭޝް ކުޅުންތެރި ކުޅެން މި ޖެހެނީ. މިފަހަރު އޭނަ ސްކޯ ކުރި. ރާއްޖެ ޓީމުން ޒަބީ މި ފޭބި ނަންބަރުގަ ވިލްދާން ކުޅެން މިއެރީ. ރާއްޖެ ޓީމުން މަފާޒް. ވިލްދާން މަފާޒަށް. މަފާޒް އާރިގެ ދެ ކުޅުންތެރި ކައިރިން ޑްރައިވް ކޮށްލާ ގޮސް މިފަހަރު ޝޫޓް ކުރި. ސްކޯ ކުރެވޭ ގޮތެއް ނުވި މިފަހަރު މަފާޒަށް. މީދު އެތެރެ ޑްރައިވް ކޮށްލާ ބޭރަށް މި ދިނީ މަސޫދު. މަސޫދު ކައިރި މިފަހަރު އިސްމާއިލް ހަލީމް، ހުސެން ހަލީމް ބޯޅަ ހޯދޭތޯ މަސައްކަތް ކުރި. ރަނގަޅު ދެންމެސް ޑިފެންސްގަ ރާއްޖެ ކުޅުންތެރި މަސައްކަތް. އަދި ހަމަ މި އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ ބަންގްލަދޭޝް ޓީމަށް ކިތަންމެ ވަރަކަށް ބޭރުން ހުސްކޮށް ލިބުނަސް ހަމަ އެންމެ އަޑިއަށް ވަދެވޭތޯ މި ބަލަނީ. މިހާރު ދިވެހި ޓީމުގެ ޑިފެންސް އަނެއްކާވެސް ހަމަ އޭރިއާގަ ވަރަށް ބޮޑަށް ރަނގަޅުކޮށްލައިފި. ފިރާގެ ވަރަށް ރަނގަޅު ރީބައުންޑެއް ދެންމެ އިނގޭތޯ. މަފާޒް މިފަހަރު ޝޫޓް ކުރި ބޯޅަ ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. މަފާޒަކީ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓަށް ބަލާއިރު ނުވަތަ ތްރީ ޕޮއިންޓް ޝޫޓިންއަށް ބަލާއިރު ރާއްޖޭގަ ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އަނެއްކާސް ވިލްދާން އިނގޭތޯ، ވިލްދާން ހަމަ ބެކް ޓު ބެކް ވިލްދާންގެ ހަމަ ވަރަށް ހަސަލް ޑިފެންސްތަކެއް މި ފެންނަނީ. ވިލްދާން އެރުމާ އެއްކޮށް ރާއްޖެ ޓީމަށް ހަމަ އިތުރަށް ދިރުމެއް ލިބިގެން ދާ ކަހަލަ މަންޒަރު މި ފެންނަނީ. ވަރަށް މޮޅަށް ވިލްދާން މި މެޗުގަ ކުޅެމުން މިދަނީ. ނަސީމް. ގަޑިގަ ރާއިދް ކުޅެން އަރާ ފިރާޝްގެ ބަދަލުގަ. ރާއިދް ދެވަނަ ކުއާޓާގެ ފަހުކޮޅު ކުޅެން ނިކުތީ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް އޭނަ ޕަރފޯމް ކޮށްލިތަން ފެނުނު. ހަމަ ހާއްސަކޮށް ޑިފެންސްގަ ރާއިދް ވަރަށް ރަނގަޅަށް ބަނގްލަދޭޝްގެ އިސްކޮޅު ދިގު ކުޅުންތެރިން ކައިރީގަ ހަމަ މަސައްކަތް ކުރި. އަންސްޕޯޓްސްމަން ފައުލެއް ހުސެން ހަލީމްގެ. އަދި މީ ކުޅުމުން ބޭރުގަ ކޮންމެސް ވަރަކަށް ހަމަ މޫވްމަންޓްގަ، ނޯ ބޯލް މޫވްމަންޓްގަ ހަމަ ވަރަށް ބޮޑަށް ކުޅުންތެރިން، ބަނގްލަދޭޝަށް ދިވެހިރާއްޖެ ކުޅުންތެރިން އެބަ ފެނޭ. ފިޒިކަލީ ވަރަށް ބޮޑަށް ހަމަ އެގްރެސިވްކޮށް ފެނޭ. ދެންމެ ގަސްތުގަ ޖެހި ކަމެއް ނުވަތަ މޫވްމަންޓްގަ ހުސެން ބޯޅައަށް އޭނަ ހުސްވާން ދުވި ގަޑީގަ ކުޅުންތެރިޔާ ކުރިމައްޗަށް އެރީ ކަމެއް ޔަގީނެއް ނޫން. އެހެންނަމަވެސް ކޮންމެ ގޮތެއްވެސް އެކަހަލަ ފައުލްއަކީ، އެކަހަލަ ކަމަކީ އަންސްޕޯޓްސްމަން ފައުލެއް ގޮތުގަ ރެފްރީއަށް ފެނިއްޖާ ދައްކާނެ. އަންސްޕޯޓްސްމަން ފައުލެއްގަ ދެ ފްރީ ތްރޯއާ އެކީގަ ބޯލް ޕޮޒިޝަން ބޯލް ޕޮޒިޝަން ލިބޭ. މިހާރުވެސް ޕްލޭޔާ ވަރަށް ބޮޑަށް ޕްރެޝާގަ ހުރިކަމަށް ފެންނަނީ އަޅުގަނޑުމެން ބަލާ ބެލުމުގަ. އެކަނިމާ އެކަނި ފްރީ ތްރޯ އެއްލަން އައި ކަމުގަ ވިޔަސް ކަނޫ ތަންކޮޅެއް ބޮޑަށް ޕްރެޝާގަ މި ފެންނަނީ. އެހެންނަމަވެސް ހަމަ ރާއްޖޭގެ ސަޕޯޓަރުން ކުރިމަތީގަ ސަޕޯޓަރުން ތިބި ދިމާލަށް ހަޅޭއްލަވަމުން ދިޔަ ދިމާލަށް އޭނަ ބޯޅަ ވައްޓާލާ ސްކޯ ކުރީ. ފުރަތަމަ ދެ ކުއާޓާއަށް ބަލާއިރު، ފުރަތަމަ ދެ ކުއާޓާއަށް ބަލާއިރު ބަނގްލަދޭޝް ޓީމުން އެންމެ ގިނަ ސްކޯ ކުރި ކުޅުންތެރިޔާ ކަނޫއަކީ. ފްރީ ތްރޯ ސްކޯރިން ޕަސެންޓޭޖަށް ބަލާއިރު 100% އޭނަގެ ފްރީ ތްރޯ ސްކޯރިން. އަދިވެސް 100%ގަ ދެއްތޯ؟ 28-23 ސްކޯއަކީ. މީތު. ދެންވެސް ރާއިދު ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރި މީދުން ކައިރީގަ އޭނަގެ ހަމަ ސްކޯތައް ހުއްޓުވަން. ވަރަށް ރަނގަޅު ފައުލް ޑްރޯއެއް، ވަރަށް ރަނގަޅު ފައުލް ޑްރޯ ކުރި. އަދި މެޗުގެ މިހާރު ވިދާ އޮތް ވަރަށް ބަލާ ރައުންޑް ގަބޫލު ކުރެވެނީ ހަމަ މެޗު ފަހަތަށް ދާ ވަރަކަށް ހަމަ ފިޒިކަލީ ކޮންޓެކްޓް ވުން ނުވަތަ ފިޒިކަލީ ހަމަ ދެ ޓީމުގެ ކުޅުންތެރި ކުޅުންތެރިއަކާ ދެކޮޅަށް ހަމަ މި އޮންނަ އެގްރެޝަން މިކަންކަމަށް ބަލާއިރު ހަމަ ފޯރި ގަދަވާނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މަންޒަރު މި ފެންނަނީ. އަބަދުވެސް ހުރިހާ ކުޅިވަރެއްގަސް ދިވެހިރާއްޖެއާ ވަރަށް ވާދަވެރި ގައުމެއް ބަނގްލަދޭޝަކީ. ހުއޭ، ފުރަތަމަ ކުއާޓާގަސް ލިބުނު ފްރީ ތްރޯތައް ހުއޭ ވެއްޓޭ ގޮތެއް ނުވި. މިހާރު ރާއްޖެ ޓީމު މިއޮތީ ފުލް ކޯޓް ޕްރެޝާ ގޭމަކަށް ނިކުމެފަ. ވަރަށް ރަނގަޅު ނަސީމް، ވަރަށް ރަނގަޅު ރީބައުންޑެއް. ވަރަށް މުހިއްމު ގަޑިއެއްގަ ނެގި ރީބައުންޑެއް. 24-28. މި ބާސްކެޓް ސްކޯ ކުރަންވީ ދިވެހިރާއްޖެ. އެހެނަސް ހުސެންއަށް ލިބުނު ފުރުސަތުގަ ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. އަންޑަ ދަ ބާސްކެޓް ހަމަ ރާއްޖޭގެ ކުޅުންތެރިން އަދި އެހާ ކޮންފިޑެންސްގަ ނޫން ފެނުނީ. ވަރަށް ރީތި ޕާހެއް ދެންމެ. ދެންމެ ހަމަ އިނގޭތޯ އެއީ މިހާރު އޮފް ދަ ބޯލް އެއްގަ ހެލްޕަށް އެންމެ ޕްލޭޔަރެއް އަންނަން ވާނީ. ދެންމެ ދެ ޕްލޭޔަރުން އެއްކޮށް ހެލްޕަށް އައި ގަޑީގަ ބޯޑު ދަށް ހުސްވި. ހަމަ ބަލާލާފަ އެ ދިނީ އެ ތަނަށް. އޭނަ ޑްރައިވް ކުރިއިރު ފެނޭ އޭނަގެ ލޮލުން އެ ފަޅިއަށް ބަލާ ތަން. އަޅުގަނޑުމެން މިތާ ތިބޭއިރުގަ ނަސީމްގެ ވަރަށް ރީތި ފްލޯޓާ ޝޮޓެއް ދެންމެ ފެނިގެން އެދިޔައީ. ބަނގްލަދޭޝް ޓީމްގެ ބަޕީ ވަރަށް ކީ ޕްލޭޔަރެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. އަދި މި ނަމްބަރ 5 ވެސް މިހާރު ފައުލް ރޭޓަށް ބަލަންޏާ ހަތަރެއް ވެފަ. ހަމަ އެންމެ ފައުލެއް މީނަ ލައްވާ ކޮށްލުވަންވީ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު ނޭވާއެއްލާން ފުރުސަތު ލިބިގެންދާނެ. އަދި މި ކުއާޓާގަ 4 މިނިޓް 40 ސެކުންޑް އެބައިން. އަދި އެއް ކުއާޓާ އެއްކޮށް އެބަ. އެހެންވީމަ މިހާރުން ހަމަ ވިޔަސް އޭނަޔަށް އޭނަ މާކްކުރާ ކުޅުންތެރިޔަކު ހަމަ ބޯލް ހޯލްޑް ކޮށްގެން އޭނަ ލައްވާ ފައުލް ކުރުވަން ނުވަތަ ފައުލް ހޯދަން ހަމަ މަސައްކަތް ކުރަންވީ. އަދި އޭނަ ފައިބައިފިއްޔާ މުޅި ޓީމު މި ބަނގްލަދޭޝް ފަހު ކުއާޓާގަ ސްޓްރަގަލް ކުރަން ފެށީ މިތުން ބޯލް ހޭންޑްލް ކޮށް ވަރާފަ ނަމްބަރ 5 ބެންޗަށް ފޭބި ހިސާބުން. އެހެންވީމަ މިހާރުވެސް މީނަ އަރާފަ މުޅި ގޭމުގަ މީނަ މެއިން ކެޓަލިސްޓެއް ގޮތަށް ބަނގްލަދޭޝުން ބޭނުން މި ކުރަނީ އަސްލު. ފުރަތަމަ ފްރީ ތްރޯ ބަޕީ އަތުން ދިޔައީ ބޭރަށް. ދެވަނަ ފްރީ ތްރޯ މިފަހަރު ސްކޯ ކުރި. ވިލްދާން، ކުއޭ، އަނެއްކާވެސް ވިލްދާން، ރާއިދް. ވިލްދާން. އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެ މިދިނީ ހުއޭއަށް. ހުއޭގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ރިންގުގަ ޖެހިލާ މިދިޔައީ. ރިބައުންޑް މިނެގީ، ބޯޅަ ޕޮޒިޝަން މިލިބުނީ ބަނގްލަދޭޝް ކުޅުންތެރިންނަށް. މަސޫދްގެ ޓްރެވެލިން ވަޔަލޭޝަން. ޑިފެންސް، އަމްޒަރުގެ ގުޑް ޑިފެންސް އިނގޭތޯ. ހަމަ ޕްރެޝަރ ދިން ވަރުން ޕްލޭޔަރ ޓްރެވެލް ވެގެން އެދިޔައީ. ހަމަ މިގޮތަށް ހަމަ ކޮންމެ ބޯލް ޕޮޒިޝަނެއްގަ ބަނގްލަދޭޝް ޓީމު ލައްވާ ގޯސް ހަދަން މަސައްކަތް ކުރަންވީ ކޮށްފަ. އެކަމު އަޅުގަނޑުމެން އޮފެންސަށް ގޮސް އެބަޖެހޭ ކޮންވާޓް ކުރަން ބާސްކެޓްސް. ނަސީމް. ވަރަށް ރަނގަޅު ޝޮޓެއް، ވަރަށް ރަނގަޅު ޝޮޓެއް. އަދި ކިރިޔާ އިނގޭތޯ ނަސީމްގެ ރަސްމީ 3 ޕޮއިންޓް ޝޮޓެއް އަޅުގަނޑުމެންނަށް މި ފެނުނީ. ބަނގްލަދޭޝް ކުޅުންތެރިން ދެންމެ ޝޫޓް ކުރި، ބޭރުން ޝޫޓް ކުރި ބޯޅަ ހަމަ ރިންގަށް ޖެހިލާ ދިޔަ. ދެވަނަ ފަހަރަށް ހޯދަން އުޅުމުގެ ތެރޭގަ ރާއްޖެ ކުޅުންތެރި ވަރަށް ރަނގަޅު. ނަސީމް ދެންމެ ވެސް ހަމަ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. އަދިވެސް ނަސީމް ލައްވާ އަޅުގަނޑަށް ހީވަނީ އެއް ޝޮޓް ޓްރައި ކޮށްލަން ރަނގަޅު ކަންނޭނގެ. ފުރަތަމަ ނަސީމް ހަމަ ސްކޯ 4 ޕޮއިންޓަށް ކައިރި ކޮށްލަން ބަލާއިރު ނަސީމް ވަރަށް ރަނގަޅު ފްލޯޓާއެއް ވައްޓާލި. ހަމަ އެ ޒޯނުން އެ ހިސާބުން ހަމަ ގޮއްސަ. އެފަހަރު ވެސް ހަމަ ފުރަތަމަ 3 ޕޮއިންޓަށް ޝޫޓް ކޮށްފަ ޖާގަ ނުލިބުނީ އެތެރެ ޑްރައިވް ކޮށްލާ ވާދަވެސް ޝޫޓް ކުރަން މަސައްކަތް ކުރި. އިންފާރާ އެތަނު ވިލްދާން ދޭން މަސައްކަތް ކުރި ޕާސް އަމްޒަރަށް ލިބޭ ގޮތެއް ނުވި. ބޯޅަ ސްޓީލް ކޮށްލާ މިތުން ސްކޯ ކުރި. ކޯސްޓް ޓު ކޯސްޓް އެންމެ އިނގޭތޯ ހަމަ އެއްކޮޅުން ނެގި ބޯޅަ ގެނެސް އަނެއް ކޮޅަށް ސްކޯ ކޮށްލާފަ ދިޔައީ. ތަންކޮޅެއް ފަސޭހަކޮށް ދެންމެ ވައްޓާލާފަ ދިޔައީ. ނައިސް ބާސްކެޓް، ވަރަށް ރީތި ބާސްކެޓެއް ހުވޭގެ. އަދި ކިރިޔާ އަޅުގަނޑުމެންނަށް އަސްލު ދިވެހި ކުޅުންތެރިންގެ ރަސްމީ ކުޅުންތައް މި ފެންނަނީ. މި ލެވަލްގަ އިނގޭތޯ އަޅުގަނޑުމެން ކުޅެންވީ. އަދި ހުވޭއަކީ ވެސް ވަރަށް ބޮޑަށް ހަމަ ދެއަތަށް ބަލާއިރު ވެސް ވަރަށް ރީއްޗަށް ހަމަ ފްލޯޓް ޕާސް ނުވަތަ ލޭއަޕްތަކުގަ ވަރަށް ކުޅަދާނަ ކުޅުންތެރިއެއް. ވަރަށް މޮޅު ދެންމެ ޑިފެންސް މިތުންގެ. ރާއިދް. 2 ޕޮއިންޓަށް ސްކޯ ކައިރިވެފަ މިއޮތީ، 31-33 ސްކޯއަކީ. ޓީމް ފޯލް ވެފަ އިންދަ ފައުލެއް މި ކުރީ ރާއިދު. މި ފްރީ ތްރޯ ލިބޭނެ. މީ އަސްލު އެހާ ރަނގަޅު ގަޑިއެއް ނޫން ފައުލް ކުރާކަށެއް. 3 މިނެޓު 3 ސެކުންތު އެބަ. މިތު. ފުރަތަމަ ބާސްކެޓް ސްކޯ ކުރި. ޕްރެޝާގަ ވެސް ހަމަ ބަނގްލަދޭޝް ކުޅުންތެރިންގެ ސްކޯރިން ރަނގަޅުކޮށް މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ފްރީ ތްރޯ އަނެއް ވަރަށް ބޮޑަށް މިސްކަމަށް މިރޭ އެބަ ފެނޭ. އަޅުގަނޑުމެން ފްރީ ތްރޯ ޕަސެންޓޭޖް ރަނގަޅު ނަމަ މި ސްކޯ މިއަށްވުރެ ތަފާތުކޮށް އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ގައިމުވެސް ފެނިގެން ދާނެ. މިފަހަރު ސްމިތު ޑިފެންސިވް ރިބައުންޑްސްގަ ހަމަ ވަރަށް ރަނގަޅު. ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރު އޭނަ ފެނުނީ. އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެ ޕާސް ދެނީ ހަމަ އެކައްޗެއް ގާތްގަނޑަކަށް ހަމަ މުޅި މެޗުގަ ކަހަލަ ގޮތަކަށް ބަޕީގެ ފަރާތުން ފެންނަނީ. އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ ހުސްކޮށް ހުންނަ ކުޅުންތެރިޔާ ޕާސް ކުރަނީ ނަސީމް. އެއީ ފޯސް ޝޮޓް އިނގޭތޯ ދެންމެ ނަސީމް އެ ނެގީ. އެއްޗިތައް އެވޮއިޑް ކުރެވޭތޯ ބަލަންވީ ވީހާސް ބޮޑަށް. އެ ބޯޑު ދަރަން އެ ހުސްވާ ގަޑީގަ ހަމަ އެ ޕްލޭޔާ ކުރިމައްޗަށް ހަމަ ނޭރިފަ މި އިންނަނީ. ނަސީމް ހަތަރު ފައުލް. ވިލްދާން ބަދަލުގަ ޒަބީ، ނަސީމްގެ ބަދަލުގަ މަފާޒް ކުޅެން އަރާފި. ރިންގް ވެސް ޖެހިނުލާ ވައްޓާލަނީ. ޕްރެޝަރގަ ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ބަނގްލަދޭޝްގެ ކުޅުންތެރިން ފްރީ ތްރޯތައް ހަމަ ސްކޯ ކުރަމުން އެބަދޭ. ރާއްޖޭގެ ޓީމު ހުވޭ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ސްކޯއެއް. ހަމަ އިންޑިވިޖުއަލް ބްރިލިއަންސެއް ދެންމެ ފެނިގެން އެދިޔައީ. ހުވޭގެ ރަސްމީ ޕެނިޓްރޭޝަނެއް ފެނިގެން އެދިޔަ. ހުވޭއަކީ ވަރަށް ފިޒިކަލީ ފިޓު، ވަރަށް ވަރުގަދަޔަށް ޑްރައިވް ކުރާ ޕްލޭޔަރެއް. ދެންމެ ހަމަ ޑްރައިވްކޮށް ޕްލޭޔާ ގޮވައިގެން ވަދެ ބާސްކެޓް ސްކޯކޮށްފަ ފައުލް ވެސް ޑްރޯ ކުރި. 3 ޕޮއިންޓް ޕްލޭ ކުޅެލާނެ ފުރުސަތެއް މިއޮތީ ލިބިފަ. މި ފްރީ ތްރޯ ވައްޓައިފިކަމުގަ ވެއްޖެއްޔާ 3 ޕޮއިންޓް ހުވޭ ހޯއްދެވޭނެ. މިފަހަރު ހުވޭ. ސަރކަ ޓެކްނިކަލް ޓޭބަލުން، އޮފިޝަލް ޓޭބަލުން ވަގުތުކޮޅެއް ބޭނުންވާތީ ކުޅުން މަޑުޖައްސާލާ މިއޮތީ. 36-33 ސްކޯއަކީ. 2 މިނެޓު 12 ސެކުންޑް ތިންވަނަ ކުއާޓާގަ ބާކީ އެބަ. ކުރިއަށް މިދަނީ ފައިވް ނޭޝަން ޗެމްޕިއަންޝިޕްގަ ދިވެހިރާއްޖެއާ ބަނގްލަދޭޝް ވާދަކުރާ މެޗު. މި ދެ ޓީމު ވެސް މުބާރާތުގެ ކުޅޭ ފުރަތަމަ މެޗު. މުބާރާތުގެ ފޯމެޓް އޮތްގޮތުން އެންމެ ކުރި ހޯދާ ދެ ޓީމު، ލީގް ބުރުގެ ކުރި ހޯދާ ދެ ޓީމު ފައިނަލަށް ދަތުރު ކުރާނެ. މިފަހަރުވެސް މަފާޒްގެ ޝޮޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ވަރަށް އޯޕަންކޮށް 3 ޕޮއިންޓްސް މިސް ކުރާތަން މި ފެންނަނީ. އެއްޗިހި އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ސްކޯވާން. އަދި ޓީމުގަ ހުރި އެންމެ ރަނގަޅު 3 ޕޮއިންޓް ޝޫޓް ކުރާ ޕްލޭޔާސް މި ޕްލޭޔަރުންނަކީ. އަނެއްކާވެސް ފައުލްއެއް، ފްރީ ތްރޯ ލިބިގެންދާނެ. މީ އަޅުގަނޑުމެން އެވޮއިޑް ކުރަން ޖެހޭ ކަމެއް. މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން މިއޮތީ ކުރީ ކުއާޓާގަ ބަނގްލަދޭޝަށް ލިބުނު ޑިސްއެޑްވާންޓޭޖް މި ކުއާޓާގަ އަޅުގަނޑުމެންނަށް ލިބިފަ. އެހެންވީމަ މިއަށް ކޮންމެސް ވަރަކަށް އެބަޖެހޭ ވިސްނަން އަޅުގަނޑުމެން. މީދު މިފަހަރު ހުސޭނު ސްކޯ ކުރީ ހަގީގަތުގަ ހަމަ ވަރަށް ބޮޑަށް އޭނަގެ ތަޖުރިބާގެ ބޭނުން ކޮށްގެން މުޅި ޓީމް ލައްވާ ކުޅުވަން މަސައްކަތް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ. މިސްޓޭކް ހަދާ ދަނޑިވަޅުގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މެޗު ތެރެއިން ކޯޓު މަތީގަ ހުރެ ކިޔާދޭ ތަން އެބަ ފެނޭ. ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ފަހަރު އިނގޭތޯ ހަމަ ބޯޅަ ހިފަހައްޓާފަ ދެވަނަ ބުރަށް އެ ބޯޅަ ކުޅުވާފަ، އެބަހުރި ސްކޯ ކުރުވާފަ. ގުޑް ޑިފެންސް އިނގޭތޯ، ވަރަށް ރަނގަޅު ޑިފެންސް. ހަމަ އޯޕަން ޝޮޓެއް ނަގާނެ ފުރުސަތު ނުދީ ދެންމެސް ވަރަށް ރަނގަޅަށް ޑިފެންސް ކޮށްގެން އެދިޔައީ. ދެންމެ ހުވޭ ދިން ޕާސް ފައިން ހުއްޓުވި ބަނގްލަދޭޝް ކުޅުންތެރިން. ލެގް ބޯލް އަޅުގަނޑުމެން އަނެއް ބާސްކެޓުގެ މި ކިޔަނީ އެއީ. ފައިގަ ޖެހިފަ ޕާހެއް އިންޓަސެޕްޓް ވީ ނޫނިޔާ ބޯޅައެއްގަ ފައި ޖެހިއްޖެ ކަމުގަ ވެއްޖިއްޔާމު އިދިކޮޅު ޓީމަށް ބޯޅަ ލިބޭނެ. މީދު ވަރަށް ރަނގަޅަށް ހަމަ ކައިރިގަ ހުންނަ ކުޅުންތެރިޔާ ބޮކްސް އައުޓް ކޮށްލާފަ ރިބައުންޑް ނަގަނީ އިތުބާރާއެކީގަ. ހުވޭ ޑިފެންސިވް ރިބައުންޑް ނެގީ ވަރަށް ރަނގަޅަށް މީދުން ކައިރީގަ. މަފާޒް ސިރާއަށް ދިނީ، އެހެންނަމަވެސް ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި ދެންމެވެސް. ވަރަށް ރީތި ޕާހެއް މަފާޒްގެ، ވަރަށް ވަރަށް ބަލާލާ، ވަރަށް ރީތި ޕާހެއް މަފާޒްގެ. އަޅުގަނޑަށް ފެންނަނީ ބަނގްލަދޭޝްގެ ޖާޒީ ނަމްބަރު 11 ބެކް ޓު ބެކް ދެ 3 ޕޮއިންޓް ޖެހި ހުސްކޮށް އޮވެ އިނގޭތޯ. މިހާރު މިހާ ކްލޯޒް ކޮންޓެސްޓެޑް ގޭމެއްގައި އެހާ އޯޕަން ޝޮޓްސް ޖަހަން ފުރުސަތު ދިނުމަކީ ވަރަށް ނުރައްކާ ކަމެއް. ވަރަށް ރަނގަޅު، ޒަބީ ރަނގަޅު ފައުލެއް މި ޑްރޯ ކުރީ. 33 ސެކުންތު ބާކީ، 43 33 ސްކޯއަކީ. ސައިޑް ބޯލެއް މި ލިބުނީ އިނގޭތޯ، ސައިޑް ބޯލެއް. ދެންމެ ފްރީ ތްރޯއެއް ލިބެން ޖެހޭނެ. އެއީ ޒަބީ ދިޔައީ ބާސްކެޓަށް، ލޭއަޕަކަށް ދިޔައީ. އެކަމު ރެފްރީ ނިންމެވީ މީ އެއީ ޒަބީ ޕާހެއް ދޭން ކަމަށް މަސައްކަތް ކުރީ. ފާރު ޒަބީ ދިން ޕާސް ބަނގްލަދޭޝް ކުޅުންތެރިން ހޯދި. މީދު އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ ސްކޯ ކުރަން މަސައްކަތް ކުރީ އޭނަގެ ޓްރެވެލިން. ދެން 22 ސެކުންތު މި ކުއާޓާގަ ބާކީ އޮތީ. ނަސީމް، ޒަބީ، އަފާޒް، ފިރާ، ޒަބީ، އަފާޒް، ފިރާ. ވަރަށް ރަނގަޅު ފައުލެއް މި ޑްރޯ ކުރީ ފިރާ. އެންމެ ފަހު ގަޑީގަ 3 ޕޮއިންޓް ސްކޯ ކުރާނެ ފުރުސަތު ލިބިގެންދާނެ މިހާރު. 3 ޕޮއިންޓަކުން ފައުލް އެޓެމްޕްޓް، 3 ޕޮއިންޓް އެޓެމްޕްޓް ކުރި ގަޑީގަ ފައުލް ވެފަ މީނީ. މި ތިން ފްރީ ތްރޯ އަޅުގަނޑުމެންނަށް ވައްޓާލެވިއްޖެ ކަމުގަ ވެއްޖެ އަނެއްކާވެސް ސްކޯ ތަންކޮޅެއް ބޮޑަށް ފޯތް ކުއާޓާ ނިކުތުމަށް ކުރިން ގާތްވެފަ އިންނާނެ. ފިރާގެ ފުރަތަމަ ފްރީ ތްރޯ މިދިޔައީ ރިންގު ޖެހިފަ ބޭރަށް. ރާއްޖެ ޓީމްގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ހަމަ ފްރީ ތްރޯ ކޮންވާޝަން ރޭޓް ދަށްކޮށް މިދަނީ. ފިރާ ދެވަނަ ފްރީ ތްރޯ ވައްޓާ، ތިންވަނަ ފްރީ ތްރޯ އޭނަގެ. މިފަހަރު ރިންގު ޖެހިފަ ދިޔައީ، ދެވަނަ ފަހަރަށް ފިރާ ބޯޅަ ހޯދި. ޒަބީ. ފަހު ސިކުންތުކޮޅުގަ ޝޫޓް ކުރި ބޯޅަ މިދިޔައީ ބޭރަށް. 9 ޕޮއިންޓްގެ ލީޑަކާއެކީގަ ތިންވަނަ ކުއާޓާ މި ނިމުނީ. ދެވަނަ ކުއާޓާ ނިމުނުއިރު 2 ޕޮއިންޓްގެ ލީޑެއް ބަނގްލަދޭޝަށް އޮތީ. ކޮބާތޯ މި ކުއާޓާގަ ރާއްޖެއަށް ދިމާވި މައްސަލައަކީ؟ ބަނގްލަދޭޝް ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް ފެނުނު ހަމަ ރާއްޖެއިން ހަމަ އެތެރެއަށް ޑްރައިވް ކޮށްގެން ނުވަތަ ބޯޅަ ދަށުން ބަނގްލަދޭޝް ކުޅުންތެރިން ދެން ފުރަތަމަ ދެ ކުއާޓާ ކުޅެން މަސައްކަތް ކުރުމުން އެތަނުން ވަރަށް ރަނގަޅަށް ހަމަ މަސައްކަތް މި ޑިފެންސްތައް އެތަން ވަރަށް ބޮޑަށް ހަމަ ކަވަރ އަޕް ކުރިތަން. އެހެންނަމަވެސް އެހެން ދިމަދިމާލުން ތަންކޮޅެއް ލޫޕް ހޯލްސް ގިނަކޮށް ފެނުނު. ކޮބާ ތަފާތަކީ؟ އަސްލު މިހާރު ވާގޮތަކީ ގިނަ ފަހަރު ސްކޯރިން އެ އަންނަ ދިމާލުން އަނެއް ޑިފެންސް ސްޓްރޯންގް ކުރާއިރު ޕްލޭޔާސްއަށް އެބަ ވިސްނެން އެބަ ޖެހޭ އެހެން އޮޕްޝަނަކަށް އެމީހުން ޝިފްޓް ވެދާނެ ކަމަށް. އެކަމު އަޅުގަނޑަށް ހީވަނީ ދެންމެ އަޅުގަނޑުމެންނަށް އަސްލު މިއޮތް ޑިފަރެންސަކީ ބަނގްލަދޭޝް ޓީމުން ޖެހި ދެ 3 ޕޮއިންޓް އިނގޭތޯ. އެކަކު ހަމަ އަނެއް ގާތްގަނޑަކަށް އަނެއް މެދުތެރެއިން 3 ޕޮއިންޓުގެ މެދާ ހިސާބުން ޖެހި ދެ 3 ޕޮއިންޓެއް ސްކޯކޮށްގެން އަސްލު މި ލީޑު ދިޔައީ. އެހެންނޫނަމަ އަދިވެސް އިންނާނީ ނެކް ޓު ނެކް 1 ޕޮއިންޓް ގޭމެއްގަ ގޭމު އިންނާނީ. އެކަމު މި، ސޮރީ، 1 ޕޮއިންޓެއް ނޫން، ގާތްގަނޑަކަށް 3 ވަރަކަށް ޕޮއިންޓް. 3 ވަރަކަށް ޕޮއިންޓުގެ ގޭމެއްގަ އިންނާނީ. އެކަމު އަނެއް އެއީ އެކްސްޕެކްޓް ނުކޮށް ހުއްޓަ އަނެއް އޭނަގެ ޑިފެންސިވް ޕްލޭޔާ އެތެރެއަށް މާ ބޮޑަށް، މާ ޑީޕަށް ހެލްޕަށް ޖެހުނީމަ މިހަދާ ގޮތަކީ ބޭރަށް ކިކްކޮށްލަނީ، އޭނަ ދާންވާއިރަށް މީނަނީ ޖަހާފަ. އެހެމަ އެކަތި އޯކޭއޭ، އެކަތި އޭނަ ޖަހާގެން ސްކޯކޮށްފި. އެކަމު ދެވަނަ އެތިވެސް ހަމަ އެހިސާބުން ހަމަ އެއްގޮތަކަށް އޭނަ ޝޫޓްކޮށް އަނެއް 3 ޕޮއިންޓެއް ޖަހާފަ ވައްޓާލާފަ މި އިންނަނީ. މިހާރު އެކަތި ޖަހާ ހިސާބުން އެ ޕްލޭޔާ އެބަ ޖެހޭ ޑިފެންސިވް ޕްލޭޔާ ވެސް ކޮންމެސް ވަރެއްގަ ވިސްނަން މީނަ އެބަ ޖަހައޭ. އެހެމަ ތިމަންނަ އެހާ ޑީޕަށް ފޯލް ނުވާ. އެހެމަ އަޅުގަނޑަށް ހީވަނީ އަނެއް އަޒްމީން ތި އަނެއް ވިދާޅުވިހެން އެތެރެ ނެގި ގަޑީގަ ތަންކޮޅެއް ބޮޑަށް ބޭރުގެ ކޮންސެންޓްރޭޝަން ދޫކޮށްލެވުނީއޭ. ދެން ބަނގްލަދޭޝް ވަރަށް ގަދައަށް ހަމަ އެބަ ކުރާ ކަމެއް ބޯޅަ އެ ނަމްބަ 5، އެމީހުންގެ މެއިން ޕޮއިންޓް ގާޑް، އޭނަ ހަމަ މުޅި ކޯޓުގަ ބޯޅަ ހިފައިގެން ހަމަ ޑްރިބަލް ކުރަނީ. ކޮށްކޮށްފަ ހަމަ ހުސްވާ ގަޑީގަ ކޮންމެސް ބޮޑު އެކަކަށް އެތެރެއަށް ޕާހެއް މި ލަނީ. އެހެންމަ މިއަށްވެސް އެބަ ވިސްނަންޖެހޭ އޭނަ ނޫޅޭ ސްކޯ ކުރާކަށް އިނގޭތޯ. އެހެންވެއްޖެ އޭނަ ފަހަތުން ދެމީހުން ތިންމީހުން ދުވުމުގެ އެއްވެސް މާނައެއް ނެތް، އެއްވެސް ބޭނުމެއް ނެތް. އޭނަ ހަމަ ނަމްބަރ 5ގެ މެއިން ޓާގެޓަކީ އެހެން މީހެއް ސެޓު ކުރުން، ސްކޯ ކުރުން. އެހެންމަ އޭތިވެސް އަޅުގަނޑުމެންނަށް އެބަޖެހޭ ވިސްނެން މިހާރު ކުޅެމުން ދާއިރުގައި ނަމްބަރ 5 ކީއްކަން މި ކުރަނީ ވަދެގެން. އޭނަ ޒޯން ތެރޭގަ އެވަރަށް ޑްރިބްލް ތަޅަން ފެށީމަ އަޅުގަނޑުމެން އޭނަ ފަހާގަނެވޭނެ. ގަންނަ ގަޑީ ކޮންމެސް ދިމާލެއް މި އިންނަނީ ހުސްވެފަ. ހަތަރުވަނަ ކުއާޓާ، ފަހު ކުއާޓާގެ ކުޅުން މި ފަށަނީ. 43 34ކުން ބަނގްލަދޭޝް ކުރީގަ މިއޮތީ. މިތުން. އަނެއްކާވެސް މިތުންގެ ޓްރެވަލިން. ހުވޭ ވަރަށް ރަނގަޅަށް މިތުން ގާޑު ކުރަމުން މި ދަނީ ހަމަ ވަރަށް، ވަރަށް، ވަރަށް މޮޅަށް ޑިފެންސް ކުރަމުން މި ދަނީ. އޭނަ ބޭނުން އެއްވެސް ކަމެއް އޭނަ ނުވެގެން އެދަނީ. މިފަހަރު ހުސެން ދިން ޕާސް ބަނގްލަދޭޝް ކުޅުންތެރިން މި ހޯދީ. މިތު. ވަރަށް ރަނގަޅު ބްލޮކެއް. ހަމަ ދެންމެވެސް މި ފެނުނީ ނަމްބަރ 5 ހަމަ ޑްރައިވް ކުރަނީ. ހަމަ ވަރަށް ބާރަށް ޑްރައިވް ކުރަނީ ރިންގާ ދިމާލަށް ޑްރައިވް ކޮށް ޕާހެއް ދެނީ. އެހެންވީމަ އަނެއް ދެންމެވެސް އަސްލު މާ ބޮޑަށް ހަމަ އަޅުގަނޑަށް އަދިވެސް ބުނެވޭނީ ހެލްޕަށް ހަމަ ފޯލް ވެވެނީއޭ އެތަނުން. ހަމަ ރާއްޖޭގެ ޓީމުގެ ޑިފެންސް ހަމަ ވަރަށް، ވަރަށް ރަނގަޅޭ އަޅުގަނޑު ބުނާނެ، ހަމަ ވަރަށް ރަނގަޅު. ހަމަ ސްކޯކޮށް ނުލެވޭ ތަންކޮޅު މިއުޅެނީ. ބޯޅަ ގެއްލުން ކުރިން އެތަނުން ހުސެން ހޯދާ ޑްރައިވް ކޮށްލާ ގޮއްސަ ކުޅުންތެރިން ކަނުގަ ހުންނާނެކަމަށް ބަލާ ކަންނޭނގެ އޭނަ ޕާސް ކުރީ. އެހެންނަމަވެސް ޓީމްގެ ކުޅުންތެރި އެތާނެ ބޯޅަ ބޭރަށް ދިޔަ ޕޮޒިޝަން ތަންކޮޅެއް ފަސޭހަ މިދިޔަ ދެފަހަރު ވެސް ރާއްޖެ ކުޅުންތެރި އަތުން ގެއްލުނީ. ރާއްޖެ މި ކުއާޓާގަ ފުލް ކޯޓަކުން މިހާރު މިއޮތީ އަނެއްކާ ވެސް ޒޯން މޭން ޓު މޭން ޑިފެންސަކަށް ޑްރޮޕް ވެލާގެން. ހަމަ ދެންމެވެސް ހަމަ ޑްރައިވް ކޮށްފަ ހަމަ ޕާސް، ޑްރައިވް ކޮށްފަ ޕާސް. ދެން ނަމްބަރ 5 އޭތި ހަމަ ކޮންމެ ފަހަރަކުވެސް އެބަ ވޯކް ކުރޭ. އެކަމް އަޅުގަނޑުމެންގެ ޑިފެންސްގެ ސްވިޗް ތަންކޮޅެއް ރަނގަޅުވީމަ އޭތި ބާސްކެޓަކަށް ކޮންވަރޓް ނުކުރެވެނީސް ރިކަވާ މި ކޮށްލެވެނީ. ފިރާ، ފިރާގެ ޓްރެވަލިން. ބަނގްލަދޭޝް ޓީމު ކުޅުންތެރި ބަދަލު މި ކުރަނީ އާލިމް ފޭބި. ބަނގްލަދޭޝްގެ ފްރެޝް ކުޅުންތެރިން މި ކުއާޓާގަ ދެ ކުޅުންތެރިޔަކު މި ބޭނުން ކުރި. ހަމަ އެއްގޮތަކަށް މެޗުގަ ނާރާ ދެ ކުޅުންތެރިޔަކު. އެއީ ކަންނޭނގެ އިނގޭތޯ އޭނަ ޝޫޓް ނުކުރާ ސަބަބަކީ. ދެންމެ ހަމަ މިޑް ރޭންޖްގެ އެއާބޯލެއް އެދިޔައީ. އެހެންމަ އަޅުގަނޑަށް އެބަ އިނގޭ އޭނަގެ ޝޫޓިން އެހާ ރަނގަޅެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. ހުވޭގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. މިފަހަރު އޭނަ ދިން ޕާސް ދިޔަ ބޭރަށް. ހުވޭ، ވިލްދާން، ނަސީމް، ޒަބީ. މިފަހަރު ޒަބީ އަތުން ބޯޅަ ގެއްލުނީ. ޓާންއޯވަރ. ބަނގްލަދޭޝް އަދި މި ކުއާޓާގަ އަދި އެއްވެސް ޓީމަކަށް ސްކޯއެއް ނުކުރެވޭ. ހަމަ އެހެން ބުނުމާ އެކީގަ ބަނގްލަދޭޝުން 3 ޕޮއިންޓް ސްކޯ ކޮށްފަ މިއޮތީ. 46-34 ސްކޯއަކީ. ވަރަށް ރަނގަޅު ގުޑް ފައުލެއް މި ޑްރޯ ކުރީ. މިތުންގެ ހަތަރުވަނަ ފައުލް. މިތުންގެ ހަތަރުވަނަ ފައުލް. ވަރަށް ރަނގަޅު އަމްޒަރު ހަމަ. އަދި އެކަތި އިނގޭތޯ، އަދި އެކަތި ހަމަ އެތަނުން ޑްރޯ ކުރަން އަމްޒަރު މަސައްކަތް ކުރަންވީ. މި ގޭމަށް އަސްލު އަޅުގަނޑުމެން ދާންވެއްޖެ ތާޑް ކުއާޓާގެ އިނގޭތޯ. އަނެއް މިތުން ފައުލް އައުޓް ކުރަން. އެކަމު އަނެއް އަޅުގަނޑު އެކަން ނުވެފަ މިއޮތީ. ބަނގްލަދޭޝް ޓީމުން ޓައިމް އައުޓަށް މި ނެގީ. 7 މިނެޓު 26 ސެކުންތު، ވަރަށް ބައިވަރު ވަގުތު އެބަ ކުއާޓާގަ ހަމަ މި ސްކޯ އަނބުރާލަން ހަމަ. ބަނގްލަދޭޝްގެ އެންމެ މުހިއްމު ދެ ކުޅުންތެރިން މިތިބީ ހަތަރު ފައުލްގަ އިނގޭތޯ. އެންމެ މުހިއްމު ދެ ކުޅުންތެރިން ގަޑީގަ 7 މިނިޓު އެބަ. އަޅުގަނޑުމެންނަށް ހަމަ، އަޅުގަނޑަށް އިނގޭ ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް 5 މިނިޓު މި ދެ ކުޅުންތެރިން ކޯޓުމަތީ ނެތި އަޅުގަނޑުމެންނަށް ކުޅެލަން ލިބުނަސް މި ސްކޯ ހަމަ އަޅުގަނޑުމެން ބޭނުން ގޮތަކަށް އަނބުރާލަން ފުރުސަތު ލިބިގެންދާނެ. މުޅި ގޭމު ޑެމޭޖް މި ކުރަނީ އެ ދެ ކުޅުންތެރިން ހަމަ މި މިތުންނާ އެމީހުންގެ ނަމްބަރ 5 މި ބައްޕެ މި ޕްލޭޔަރ. އަދި ވަން ޕެރި އިންޑިވިޖުއަލީ މިތުން ކާރިން އަމްޒަރު ކުޅެލަންވީ ހަމަ ކުޅެލައިގެން އެ ފައުލް ޑްރޯ ކޮށްލަންވީ. އެވަރުގެ ކުޅުންތެރިއެއް ފައުލް އައުޓް ވުމަކީ ޓީމުގެ ކޮންފިޑެންސަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ބޫސްޓެއް އަޅުގަނޑުމެންގެ. އަދި ހަމަ ބޮޑަށް އަނެއް ޓީމުގެ ކޮންފިޑެންސުން ވަރަށް ބޮޑު އެއްޗެއް ގެއްލިގެން ވެސް ދާނެ. 46-34، 7 މިނެޓް 26 ސެކުންތު ކުރިން ފާހަގަކުރި ގޮތަށް ދިވެހިރާއްޖެ ކުޅުންތެރި އަމްޒަރަށް ދިނީ ޕާސް. އެތަނުން އަމްޒަރު ބޯޅަ ހޯދާފަ. ހުވޭ. ހުވޭ ސްކޯ ކުރި. ވަރަށް ރަނގަޅަށް ހަމަ ގޭމް ޕްލޭ ވޯކްކޮށް ހުވޭ މުޅިން ހުސްކޮށް އޮއްވާ އަމްޒަރު އޭނަ ޕާސް ދިނީ އެތަނުން. 37-36. މާފުކުރައްވާ، 37-46 ސްކޯއަކީ. މިތުން. ރާއްޖޭގެ ނަސީމް މިފަހަރު ބޯޅަ ސްޓީލް ކުރި. ސްޓީލް ނަސީމްގެ. އެހެންނަމަވެސް އޭނަޔަށް ތަންކޮޅެއް ބޮޑަށް ދެން އެތެރެއަށް ވަދެވުނީ، ތިން ކުޅުންތެރިންގެ މެދަށް ވަދެވުނީ، ބޯޅަ އޭނަ އަތުގެ ކޮންޓްރޯލްގަ ނެތް ދަނޑިވަޅަކަށް. ބަނގްލަދޭޝް ކުޅުންތެރި ހަމަޖެހިލާން ވަގުތު ނަގާން ކުޅެ މަސައްކަތް އެބަ ކުރޭ ހަމަ. ހާއްސަކޮށް އެ ޓީމްގެ އެމްޑީ އާރިފް ހުސެން ބައްޕި ވަރަށް ބޮޑަށް އެޓޭކްތައް ލީޑް އެބަ ކުރޭ. ޒަބީ އިސްކޮޅުން ދިގު އާސިފް ކާރިން ދެންމެ. ގުޑް ޝޮޓް. ރަނގަޅު ކޮންފިޑެންސާ އެއްކޮށް ނެގި ޝޮޓެއް. އާސިފް. މަސޫދުގެ ސްކޯއެއް 48-37. ޒަބީ. ހުވޭ. ހުވޭ އެތެރެ ޑްރައިވް ކޮށް ވަދެ ބޭރަށް މަޑުމަޑު މިދިނީ އަމްޒަރަށް. އަމްޒަރު މިތުން ކާރިން ބޯޅަ ހޯދާ މިދިނީ ވިލްދާންއަށް. ވިލްދާންގެ އެޓެމްޕްޓް ރިންގުގަ ޖެހިލާ ދެވަނަ ފަހަރަށް އެތަނުން އަމްޒަރު ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. ދެ ކުޅުންތެރިން ވެގެން އަމްޒަރު ކާރިން އެތަނުން ޑިފެންސިވް ރީބައުންޑް ޕަސެންޓޭޖް ބަނގްލަދޭޝްގެ ވަރަށް ބޮޑަށް ރަނގަޅު ކަމަށް އަޅުގަނޑަށް މި ފެންނަނީ. މާ އީޒީކޮށް ބީޓު ކޮށްލަނީ އިނގޭތޯ. ވަން ޕްލޭޔަރ މާ އީޒީކޮށް ބީޓު ވެގެން އެ ދަނީ. ވަން އޮން ވަންއެއްގެ އެހާ ފަސޭހައިން ބީޓު ވެގެން ދަންޏާމު ދެން މުޅި ޑިފެންސް އިންނާނީ ބްރޭކް ވެފަ. އަނެއްކާ ބީޓު ކޮށްލަނީ ޓޮޕުން މި ބީޓު ވަނީ. ޓޮޕުން ބީޓުވީމަ މަޖުބޫރު މިވަނީ އަޑީގަ ތިބޭ ބޮޑެތި ކުޅުންތެރިންނަށް ހެލްޕް ވާން ޖެހޭ. އެގަޑީގަ މި ހުސްވަނީ ބޯޑު ދަށުން ޕްލޭޔަރސް. އެހެންވީމަ އެންމެ ޓޮޕުން ޑިފެންސް ކުރާ ޕްލޭޔަރ އެބަޖެހޭ ތަންކޮޅެއް ކެއާފުލީ އޭނަ ބޭނުން ގޮތަކަށް އެތަނަށް ވަނަނުދީ ހިފެހެއްޓޭތޯ ބަލަން. ތިރާ. ޓްރެވަލް، ޓްރެވަލް އިނގޭތޯ ހަމަ ރަނގަޅު ކޯލެއް. ހަމަ ސީދާ ޓްރެވަލްއެއް ދެންމެ. އަޅުގަނޑަށް ވަރަށް ކައިރިން ފެނުނޭ. ހަމަ ނަޒީ ކޯޗަށް ހަމަ ޔަގީނުން އަޅުގަނޑަށް އޮޅުވާލެވުނަސް ހަމަ ނަޒީ ކޯޗަކަށް ނޯޅޭނެ. ނަސީ ރަނގަޅު ބޯޅަ ގެއްލުނަ ނުދީ ސަލާމަތް ކޮށްދީފި ދެންމެވެސް. ބަނގްލަދޭޝް ކުޅުންތެރިން ވެސް ފުދޭވަރަކަށް ބޮޑަށް ހަމަ ވިސްނާ މިތިބެނީ ރާއްޖެ ކުޅުންތެރިން ބޭރުން ޝޫޓް ކުރާނެ ކަމަށް ބަލާފަ. ހަމަ ޖާގަތައް ހޯދާގެން ފިރާ ފަހަރު ޝޫޓް ކުރި ބޯޅަ. ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ނަސީމަށް ފައުލްކޮށްފަ މިއޮތީ އާސިމް. ބަނގްލަދޭޝް ކުޅުންތެރިން ވަރަށް ބޮޑަށް އެލްބޯ ޔޫސް ކުރޭ އިނގޭތޯ، ހާއްސަކޮށް ރީބައުންޑަށް ދާ ގަޑީގަ ވެސް. ދެން އޭގެ ގިނަ އެއްޗިހިން އެ ކުޅުންތެރިން އެބަ ސަލާމަތްވޭ. އެކަމު ދެންމެ އޭނދީ ހަމަ އޭގެ އެއްޗެއްގަ އަނެއް ރެފްރީ ކުރިމަތީގަ ދެ ކުޅުންތެރިން އައިސޮލޭޓް ވެފައިން ގަޑިއެއްގަ އެލްބޯއެއް ދިޔަތަން ރެފްރީއަށް މި ފެނުނީ. އަދި އިސްކޮޅުން ދިގު ކުޅުންތެރިންނަށް ބަލާއިރު، ނިސްބަތުން ބަނގްލަދޭޝް ކުޅުންތެރިން ރާއްޖެ ކުޅުންތެރިންނަށް ބަލާއިރު އެވަރެޖްކޮށް ދިގު ކުޅުންތެރިން ހަމަ އެލްބޯ ނަގާ ހަމަ ކޮންމެ ފަހަރަކު މޫނާ ދިމާލަށް ނެގުމުގެ ޗާންސް ވަރަށް ބޮޑުވާނެ. ދެން ބައެއް ފަހަރު ޓެކްޓިކަލީ ވެސް ގަސްތުގަ އެކަހަލަ ކަންތައް ކުރާނެ ޕްލޭޔާސް ބިރުގަންނަވަން ވެސް. އެކަމު ރާއްޖޭން ހަމަ އެއްވެސް ވަރަކަށް ދުލެއް ނުދޭ އެއްޗިއްސަކަށް. މަސޫދު. ކާނޫ. ފިރާ ރަނގަޅު ދެންވެސް ޑިފެންސް އޯޕަންކޮށް ހަމަ ސްކޯ ކުރަން ފުރުސަތު ނުދީ ހިފަހައްޓާލާފަ. އެތަނުން ކްރޯސް ޝޮޓެއް ދެންވެސް ނަގަން މަސައްކަތް ކުރި މަފާޒް. މަފާޒް މިރޭ ވަރަށް އޮފްކޮށް މި ފެންނަނީ. ހަތަރު ފަހަރަށް އޭނަ އެޓެމްޕްޓް ކޮށްފި. އޭނަގެ އެކި އެކި ދިމާލުން އޭނަ އެޓެމްޕްޓް ކޮށްފި 3 ޕޮއިންޓް ޝޫޓް ކުރަން. އެހެންނަމަވެސް އަދި ކާމިޔާބު ނުވެ މި ދަނީ. މިތުން ވަރަށް ރީއްޗަށް ޓްރައި ކޮށްފަ ދިޔަ، އެހެންނަމަވެސް ޓްރެވަލިން. ޓްރެވަލިން، ޓްރެވަލިން. އިނގޭތޯ ދެންމެ ތްރީ ސްޓެޕެއް ނޫން، ދެންމެ ހަމަ އެ ދިޔައީ ޓްރެވަލިންނެއް، ބޮޑު ޓްރެވަލިންނެއް. ރާއްޖޭގެ ޓީމުން ޓައިމް އައުޓެއް ނަގާ މިއޮތީ. 48:37، ވަރަށް ގިނަ ވަގުތު ގޮސް މި ކުއާޓާގަ ސްކޯ ނުކުރޭ. މި ކުއާޓާގަ އެންމެ ސްކޯއެއް އަޅުމެންނަށް ފެނުނީ. 48:37. މިހާރު ސްކޯއަށް ބަލާލާއިރު މީކީ ހަމަ ދެ ތްރީ ޕޮއިންޓް އިނގޭތޯ. ހަމަ ދެ ތްރީ ޕޮއިންޓް ޖަހާލީ، ޕްރެޝަރަށް ދިޔައީ ހަމަ މި ބަނގްލަދޭޝް ޓީމު. އެކަމު އެ ތްރީ ޕޮއިންޓް ސެޓު ކުރުން އެއީ އުނދަގޫވެގެން މިއުޅޭ ކަމަކީ. އަނެއްކޮޅުން ރާއްޖޭގެ ކުޅުންތެރިންގެ ތެރެއިން މިވަގުތު ތްރީ ޕޮއިންޓް ޝޫޓިންއަށް ބަލާއިރު ތަންކޮޅެއް އޮފްކޮށް ހަމަ ރާއްޖޭ ގިނަ ކުޅުންތެރިން. އަމްޒަރު ބޭރުން ހަމަ ސްކޯ ކުރިތަން ފެނުނީ. ހުވޭ އެއްލި ބޯޅަ ލައިނަށް އަރާފަ އިނީމަ ތްރީ ޕޮއިންޓަކަށް ގޮތުގަ ކައުންޓެއް ނުކުރޭ. އެހެންވީމަ މިރޭގެ މެޗުގަ ރާއްޖޭން ތްރީ ޕޮއިންޓް ސްކޯ ކޮށްފަ މި އިނދީ އަމްޒަރު ވެސް އަދި ބޭރުން، އެތެރެއިން ކުޅޭ ކުޅުންތެރި. ރާއްޖޭގެ ހަމަ މި އާންމު ގޮތެއްގަ ތްރީ ޕޮއިންޓް ޕްރެޝަރ މެޗުތަކުގަ ޝޫޓް ކުރާ ކުޅުންތެރިންނަށް އަދި ހަމަ މިއުޅެނީ އެކަން ކާމިޔާބު ނުކުރޭ. ވިލްދާން، ޒަބީ، ހުވޭ، މަފާޒް، ނަސީމް، ނަސީމް ވެސް ހަމަ ބޭރުން ތްރީ ޕޮއިންޓް ސްކޯ ކޮށް މާފު ކުރައްވާތީ. ހަމަ ރާއްޖޭގެ ހަމަ ގިނަ ކުޅުންތެރިން، ހުސެން ހަލީމް ޗިކަނޭކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކުގަ ހަމަ ބޭރުން ސްކޯ ކުރާ ކުޅުންތެރި. ފިރާ ވެސް ހަމަ ސްކޯރިންއަށް ބަލާއިރު ބޭރުން އޮފްކޮށް މި ފެންނަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ މިހާރު މިއޮތް 4 މިނެޓު ބައި ކިހާވަރަކަށް ރާއްޖޭން ބޭރުން ސްކޯ ކުރަން ނުވަތަ ބޭރުން އެޓޭކް ކުރަން މަސައްކަތް ކޮށްފާނެތޯ. ފައުލް ރޭޓަށް ބަލާއިރު މާ މަތިކޮށް ނޫން ދެ ޓީމް ވެސް މިއުޅެނީ ދޭ ފައުލް ރޭޓް، ޓީމް ފައުލަށް ބަލާއިރު. އަނެއްކޮޅުން މި މުހިއްމު ދެ ކުޅުންތެރިން ފައުލް ޑްރޯ ކުރަން ކުރާ މަސައްކަތުގަ އަދި ކާމިޔާބު ނުހޯދިގެން މިއުޅެނީ. މިހާރު އަޅުގަނޑަށް މިހާރު ގޭމުގަ ތިބި ޕްލޭޔަރުންނަށް ބަލާއިރު ވަރަށް ހައި ޕަސެންޓޭޖެއް އެބަ ބޭރުން ޝޫޓިން ގޭމަކަށް ދިޔުމުގަ. އެއީ މަފާޒާ ނަސީމާ ދެ ކުޅުންތެރިން ދެކޮޅު ވިންގަށް ގެނެސް ވިލްދާން މިދަނީ ބޭސް ލައިނަށް. އޭގެ މާނައަކީ ތިން ޝޫޓާސް ލާފަ މިހާރު މި ތިބީ. މިފަހަރު މަފާޒް ދޭން މަސައްކަތް ކުރި ޕާސް އިންޓަސެޕްޓް ކޮށްފަ ބަނގްލަދޭޝް ކުޅުންތެރިން ހޯދި. އެތަނުން ވެސް ހަމަ ދެންމެ މިތުން ބޯޅަ ހޯދި. މަސޫދު. ޓްރެވަލް. ކުޅުންތެރިޔާ ވެސް ޔަގީން މި ކަހަލަ އޭނަ ޓްރެވަލް ވެއްޖެ. އެހެންކަމުން ހަމަ އެއްވެސް ވަރަކަށް ފައުލްއެއް އެޕީލް ވެސް ނުކޮށް ހަމަ ބޯޅަ އެއްލާ ދިޔައީ. ބަނގްލަދޭޝް ވަރަށް ގިނަ ހަމަ އެބަ ފެނޭ އަޅުގަނޑުމެންނަކަށް ސްޓެޕް ޑްރިބްލް ޖަހާނުލާ ސްޓެޕް އެޅެނީ. އިނީޝިއަލް މޫވްމަންޓް ތަންކޮޅެއް ވީކްކޮށް އަސްލު ފެންނަނީ އަޅުގަނޑުމެން ކުޅުންތެރިންނަށްވުރެ. ނަސީމް. ރާއިދް. ހުވޭ. މިފަހަރު ސްވިންގުގަ ޖެހިފަ މިދިޔައީ. ވަރަށް މޮޅު ދެންމެ ވިލްދާންގެ މަސައްކަތް. ވިލްދާން އިނގޭތޯ މުޅި ގޭމުގަ ވިލްދާން ހަމަ މި ލީޑު ކޮށްލަނީ ޑިފެންސިވް އެންޑުގަ. ވަރަށް ވަރަށް ހަމަ ތަފާތު. އެއީ އަޅުގަނޑުމެން އެބަ ފެނޭ ބަނގްލަދޭޝްގެ ޖާސީ ނަމްބަރު 5 ވެސް އެބަ ހުއްޓުން އަރާ ވިލްދާން އަރާ ގަޑީގަ ވިލްދާން އޭނަ ކާރި ޖެހިލީމަ. އަނެއްކޮޅުން ފިރާ އެބަ މިތުން ނިއުޓްރަލް ކޮށްލާ. ކޮށްލީމަ މި ބަނގްލަދޭޝަށް ސްކޯ ނުކުރެވިގެން އަސްލު މިއުޅެނީ. އެހެންމަ މި ކުޅުންތެރިން ވަރުބަލިވެގެން ފައިބާ ގަޑީގަ ދެން އެ އަރާ ކުޅުންތެރިން ވެސް އެބަ ޖެހޭ އެ ކުޅުންތެރިން އެ ކުރާ މަސައްކަތުގެ ރޭޓު އެ ދަށްނުވާ ލެވަލްގަ ހިފަހައްޓަން. ބަނގްލަދޭޝް ޓީމުން ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ މި ދަނޑިވަޅުގަ. ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ސްކޯ ނުކުރެވި މިދަނީ. މި ކުއާޓާގަ މިހާތަނަށް ސްކޯ ކުރެވުނީ ހަމައެކަނި ބަނގްލަދޭޝަށް. ބަނގްލަދޭޝް ޓީމުން ހަމަ ސްކޯ ކުރި ސްކޯއާ އެކީގަ އެ ޓީމު 46ގަ އޮވެފަ 48އަކަށް ދިޔައީ. ރާއްޖެ 37ގަ މިދިޔަ ކުއާޓާ ނިންމާލިއިރު އެއްގޮތަށް މިއޮތީ 9 ޕޮއިންޓުގެ ލީޑުގަ މިދިޔަ ކުއާޓާ ނިންމާލި. މިހާރު 11 ޕޮއިންޓު ލީޑުގަ ބަނގްލަދޭޝް މިއޮތީ. މިވަރުގެ މެޗެއްގަ، ވާދަވެރި މެޗެއްގަ ލިބުނު ޗާންސްތަކަށް ބަލާއިރު ހަމަ ސަޕްރައިޒިން ސްކޯއެއް ނުކުރޭ މިހާ ގިނަ ވަގުތު. އެހެންނަމަވެސް ހަމަ އޯޕަން ޗާންސްތައް ހަމަ ރާއްޖެ ވެސް އެބަ ލިބޭ. އަނެއްކޮޅުން ހަމަ މި ބޭރުން ކުރާ ޝޫޓްތަކަށް ބަލާއިރު ހަމަ މި ކުއާޓާގަ މިދިޔަ ތިން ކުއާޓާއަށްވުރެ ގިނަ ރާއްޖެ ކުޅުންތެރިން ބޭރުން އެޓެމްޕްޓް ކޮށްފި މި ކުއާޓާގަ އެކަނި. އެހެންނޫންތޯ ނާޒިކު؟ އާދެ، މި ބޭރުން އެޓެމްޕްޓް އެބަ ކުރޭ އިނގޭތޯ. ހަމަ އޯޕަން ޝޮޓްސް އެބަ ނެގޭ. އެކަމު ސްކޯ ނުވުމުގެ މައްސަލަ މި އުޅެނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ޝޫޓަ ޗޭންޖް ކޮށްލަންވީ ކަންނޭނގެ. އެތަނަށް ލާ ޝޫޓަ އަޅެ އެހެން ޝޫޓައަކަށް ޗޭންޖް ކޮށްލަން. ދެން އެގޮތުގެ މަތިން ކަންނޭނގެ އަސްލު އަޅުގަނޑަށް ހީވަނީ މިހާރު ހުވޭ މިހާރު މިހިރީ އަނެއް މަފާޒް ހުރި ވިންގަށް ލާފަ. ފިރާ، ވިލްދާން، ހުވޭ. އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ މިދިނީ އަމްޒަރަށް ރަނގަޅު ޕާހެއް. އެހެންނަމަވެސް ސްކޯ ކުރެވޭ ގޮތެއް ނެތް ތަނުން. ދެވަނަ ފަހަރަށް ހުވޭ ބޯޅަ ހޯދަން މަސައްކަތް މިކުރީ. ރާއްޖެ ބޯލް ޕޮޒިޝަން ލިބުނު. މާ އަވަސް ކޮށްލެވުނީ އަޅުގަނޑު ބުނާނީ ހަމަ އޯވަޝޫޓް ވެގެން އެދިޔަ ބޯޅަ ދެންމެވެސް. އަޅުގަނޑުމެންނަށް ސްކޯ ކޮށްލަން ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެންމެ ގެއްލިގެން ދިޔަ. ވިލީ، އަމްޒަރް. 3 މިނިޓް 15 ސިކުންތު. ބަނގްލަދޭޝް ޓީމްގެ ކުޅުންތެރިން 3 މިނިޓް ބާކީ އޮތުމާއެކީ 11 ޕޮއިންޓުގެ ލީޑެއް އޮތީ. ހަމަ ބޮޑަށް ގޭމްގެ ސްޕީޑް ބަދަލު ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް ބެލެވޭ. އެހެންނަމަވެސް ޓައިމް އައުޓަށްފަހު އަދި ބަނގްލަދޭޝް ކުޅުންތެރިންނަށް ބޯލް ޕޮޒިޝަން ރަނގަޅަކަށް ނުލިބޭ. އެހެންވީމަ ޓީމްގެ ގޭމް ޕްލޭ މިވަގުތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ބޮޑަށް އަވަސް. ފިރާގެ ޕާސް ތަންކޮޅެއް ބާރަށް ދިޔައީ. ރާއްޖެ ކުޅުންތެރިން ފުލް ކޯޓް ޕްރެސް ޖައްސަން ކުރިއަށް ނިކުމެ މިތިބީ. ފުލް ކޯޓަށް ނިކުތްތަން މި ފެނުނީ މިހާރު. ޑިފެންސިވް ރީބައުންޑް ނެގި. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ބަނގްލަދޭޝް ކުޅުންތެރިންނަށް ބޯޅަ ލިބުނީ. ކާޕީ ބޭރަށް މި ދިނީ. ތަނޫ، މަސޫދު ޝޫޓް ކުރި ބޯޅަ ރިންގު ޖެހިލާ މިފަހަރު ވިލްދާން މި ނެގީ. ހުވޭ. ހުވޭ ދިން ޕާސް މިތުން ހޯދީ. ހަމަ ވަގުތު. މުޅިން ހުސްކޮށް އާލިމްއަށް ދިނީ. އެހެންނަމަވެސް އޭނަ ބޯޅަ ހިފޭ ގޮތެއް ނުވި. ބޯޅަ ނުހިފިގެން ބޮލުގައި ޖެހުނީ ދެންމެ. އަމްޒަރް. ރަނގަޅު މޫވެއް އަމްޒަރުގެ، ރަނގަޅު މޫވެއް. ވަރަށް ރަނގަޅު ގަޑިއެއްގަ ފްރީ ތްރޯ ހޯދާ ބީނެ. މީތި ސްކޯ ކުރަން އެބަ ޖެހޭ މިހާރު. 10 ޕޮއިންޓަށް ކާރިވި. މީތި ވައްޓާވިޔާ ނުވައަކަށް ކާރި ކުރެވޭނެ. އަދިވެސް ވަގުތު އެބަ. އަމްޒަރު. އަމްޒަރުގެ ދެވަނަ ފްރީ ތްރޯ ވެސް ވައްޓާ މިއޮތީ 9 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްލާފަ. ބަނގްލަދޭޝް ޓީމް ފައުލް ހަތަރެއް ވެފަ މިއޮތީ. ބޯޅަ އަވަހަށް ރާއްޖެ ކުޅުންތެރިން ހޯދަން މުހިއްމު. ވަގުތު ސަލާމަތް ކުރަން. މިތުން. ބަނގްލަދޭޝް ޓީމުން ހަމަ ބޯޅަ ހިފަހައްޓާ ވަގުތު ދުއްވަން މި މަސައްކަތް ކުރަނީ. އަމްޒަރު ބޯޅަ ހޯދާ ވިލްދާނަށް. ވަރަށް، ވަރަށް މޮޅު. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ޝޮޓެއް ވިލްދާންގެ. ފުރަތަމަ ބޯޅަ ގެއްލެން ދިޔަ ބޯޅަ އޭނަ ވަރަށް މަސައްކަތުން ހޯދި. އަމްޒަރު ޕާސް ދިނުމާއެކީގަ އެތަނުން އޭނަ ސްކޯ ކުރި. އަމްޒަރުގެ ބްލޮކް ފައުލެއް. މި ވިލްދާން ހަމަ ކުޅެލަން މި އިނގޭތޯ. ވިލްދާން ހަމަ ވަރަށް ކޮންފިޑެންސްގަ މިހާރު ހެރީ. އަދިވެސް ވިލްދާން ނަގަން ވެ. ޓޭޕް އިނގޭތޯ، ޓޭޕް، ޓޭޕް. ސީދާ ޓޭޕް، ސީދާ ޓޭޕް. ކުރިމަތީގަ ޓޭޕް އިނގޭތޯ. 48، 42. 6 ޕޮއިންޓްގެ ލީޑެއްގަ ބަނގްލަދޭޝް މިއޮތީ. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ އިންޑޯގެ ލައިޓިން ކޮންމެސް ވަރަށް، އިންޑޯގެ ލައިޓިންއަށް ކޮންމެސް ވަރެއްގެ މައްސަލަތަކެއް ދިމާވެގެން މިއުޅެނީ. ލައިޓިން ރަނގަޅު ކުރަން ކުޑަ ވަގުތުކޮޅެއް މަޑުޖައްސާން ޖެހުނީ. ރާއްޖޭގެ ޓީމް ވަރަށް ރަނގަޅު މޮމެންޓަމަށް ކުޅުނު ދަނޑިވަޅެއްގަ ހަމަ ކުޑަ ބްރޭކެއް މި ލިބުނީ ބަނގްލަދޭޝް ކުޅުންތެރިން ރެސްޓް ކުރަން ފުރުސަތެއް. އަމްޒަރު ޝޫޓް ކުރި ބޯޅަ ރިންގަ ޖެހިފަ މި ދިޔައީ. 1 މިނެޓް ބާކީ މިއޮތީ. 6 ޕޮއިންޓް އެބަޖެހޭ ހޯދަން ރާއްޖެ ކުޅުންތެރިން. ބަނގްލަދޭޝް ހަމަ ބޯޅަ ހިފާއްޓަނީ، ހިފާއްޓަނީ، ވަގުތު ދުއްވަން ބޭނުންވަނީ. އެމީހުން ޝޮޓެއް ނަގާކަށް މަސައްކަތެއް ވެސް ނުކުރޭ. ރަނގަޅު ފައުލެއް، ރަނގަޅު ފައުލެއް. އެއީ ދެން ސްކޯ އަތުލެވޭނެ ހަމައެކަނި އިން ގޮތަކީ އެއީ. އެއީ ފައުލްކޮށްގެން ފްރީ ތްރޯ ޓްރަބަލްއަށް ގެންގޮސްގެން ކުއިކް ތްރީ ޕޮއިންޓެއް ދިވެހިރާއްޖޭން ޖަހަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންނޫނީ ހަމަ މި 14 ސެކަންޑް އަނެއްކާވެސް ދުއްވާލާނެ. ބަނގްލަދޭޝް ކުޅުންތެރިން ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ މަސްއޫދު ތްރީ ޕޮއިންޓް ސްކޯ ކުރީ. 9 ޕޮއިންޓަށް ލީޑު ފުޅާ ކުރީ މި ރާއްޖޭ ކުޅުންތެރިންގެ ތެރެއިން ޒަބީ އެތެރެ ޑްރައިވް ކޮށްލާ ވަދެފަ. މިފަހަރު ފިރާޔަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ އެތަނުން ވެއްޓިފަ ޒަބީ ބޯޅަ ހޯދާފި. ވިލްދާން، އަމްޒަރު. ޑްރައިވް ކޮށްފަ މިދިނީ ހުވޭއަށް. ހުވޭ ޝޫޓް ކޮށް ބޯޅަ ރިންގު ޖެހިލާފަ ދިޔައީ މިފަހަރުވެސް. މިތުން ބޯޅަ ލިބުމާއެކީ ވަގުތުން ހަމަ ޓީމު ހަމައަކަށް އަޅުވާލި. އަމްޒަރުގެ ފައުލް، އަމްޒަރެއް ނޫން، އެއީ ވިލްދާން، ވިލްދާންގެ ފަސް ފައުލް ހަމަވި. މިރޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހަމަ އަޅުގަނޑު ބުނާނެ ވިލްދާންއޭ. މުޅި ގޭމުގަ ހަމަ ވިލްދާން އައުޓްސްޓޭންޑިންގްލީ މޮޅަށް ކުޅެލާފަ ފައުލް އައުޓް ވެގެން ފޭބީ އެންމެ ފަހު ގަޑީގަ 30 ސިކުންތު. ފަހު ވަގުތުކޮޅު ވެސް ބަނގްލަދޭޝުން ޓައިމް އައުޓެއް މި ނެގީ. މި އަދިވެސް ތިންވަނަ ކުއާޓާ އަދި ހަތަރުވަނަ ކުއާޓާ މި ލިބޭ ތިން ޓައިމް އައުޓްގެ ތެރެއިން ބަނގްލަދޭޝުން ހަމަ މި ތިން ޓައިމް އައުޓް ވެސް ނަގާ ހަމަ ޓައިމް އައުޓްތަކުގެ ބޭނުން ކުރިތަން މި ފެނުނީ. އަޅުގަނޑުމެން ހަމަ ކުއިކް ފައުލްއަށް ދެން ދާންވީ. އެއީ ކަންނޭނގެ ހަމައެކަނި ދެން މިހާރު އިން އޮޕްޝަނަކީ. 30 ސިކުންތުން ބޯލް ޕޮޒިޝަނަށް ބަލަންޏާ އެންމެ ބޯލް ޕޮޒިޝަނަށް 1 އެންޑް ހާފް ބޯލް ޕޮޒިޝަންގެ ޓައިމް މިހާރު މިއިނީ. އެހެންމަ ކުއިކް ފައުލަކަށް ގޮއްސަ ބަނގްލަދޭޝް ޓީމު ގަޑި ހުއްޓޭނެ، އޭރަށް ފްރީ ތްރޯ ޖަހާނެ. ވެއްޓުނަސް ނުވެއްޓުނަސް އަޅުގަނޑުމެންގެ ޕޮޒިޝަން އަޅުގަނޑުމެން އައިސް ކުއިކް ތްރީ ޕޮއިންޓެއް ވެއްޓޭތޯ މަސައްކަތް ކުރަންވީ. ވެއްޓިއްޖިއްޔާމު އަނެއްކާ ސްކޯ ކާރިވާނެ، އަނެއްކާ ކުއިކް ފައުލަކަށް ދާން ޖެހޭނެ. ހަމައެކަނި މިހާރު އިން އޮޕްޝަނަކީ އެއީ. އެ ރެގިއުލާ ގޭމް ޕީރިއަޑުގައި އަޅުގަނޑުމެންނަށް އަތުވާ ވަރުގެ ސްކޯއަށްވުރެ މީދީ ތަންކޮޅެއް ބޮޑަށް ފުޅާވެފަ. އެހެންމަ ޝޫޓް ކުރެވޭ ވަރު އަވަސް ކުރަން މިހާރު ޖެހޭނެ. އެހެންމަ ބަނގްލަދޭޝް ޓީމް އަނެއްކާ ލިބޭ ކޮންމެ ބޯޅައެއް އެހާ ގިނައިރު އެބަ ހިފައްޓާ. ހަމަ ޓައިމް ވޭސްޓް، ޓައިމް ވޭސްޓް ހަމަ އެ ކުރަނީ. ރާއްޖެ މިވަގުތު ޓީމް ފައުލް ހަމަވެފަ މިއޮތީ. ބަނގްލަދޭޝް ޓީމްގެ އަބީ ފުރަތަމަ ފްރީ ތްރޯ ސްކޯ ކުރި. ސްޕީޑް ބާރު ކުޅުންތެރިއެއް، ބޯލް ހޭންޑްލިން ސްކިލްސް ރަނގަޅު ކުޅުންތެރިއެއް ބަނގްލަދޭޝްގަ ތިބި ކުޅުންތެރިންނާ ބަލާއިރު، ވަރަށް ކޮންފިޑެންސް ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރަން. އޭނަ ބޭނުން ހުރިހާ ކަމެއް ކޮށްފަ އިނގޭތޯ މިރޭ ފައިބައިން ދަނީއޭ. ފިރާ، ހުވޭ. އަދިވެސް މަޑުކުރަނީ ކީއްވެކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. މިހާރު ކުއިކް ތްރީއަކަށް ދާންވީ ހަމަ. ފާރު އަމްޒަރު ޝޫޓް ކުރި ބޯޅަ ސެޓްވޭ ގޮތެއް ނުވި. 11 ސެކުންޑު. ބަނގްލަދޭޝް ކުޅުންތެރިން ބޯޅަ ހިފަހައްޓަން މަސައްކަތް މި ކުރަނީ ހަމަ. މެޗު މި ނިމުނީ ބަނގްލަދޭޝް 10 ޕޮއިންޓުގެ ތަފާތުން ދިވެހިރާއްޖޭގެ މައްޗަށް ކުރި ހޯދައިގެން. 52-42. މެޗު ފަށައިގެން ވަރަށް ރަނގަޅަށް ދެ ޓީމު ހަމަހަމަ ކޮށްދިޔަ. އެހެންނަމަވެސް ބަނގްލަދޭޝުން ނެގި ލީޑު އެ ޓީމުން ހިފެހެއްޓި. 2 ޕޮއިންޓަށް ކައިރިކުރިއިރު ވެސް ހަމަޖެހިލައިގެން ކުޅުނު މި މެޗުގަ ހަމަ ބަނގްލަދޭޝް ޓީމުން އެ ޓީމުގެ ހަމަ ގޭމް ޕްލޭނާ އެއްގޮތަށް ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްފަ ދިޔައީ. ރާއްޖޭގެ ކުޅުންތެރިންނަށް ސްކޯރިންނަށް ބަލާއިރު ހަމައެކަނި ތަފާތެއް. އެއީތަ މައިގަނޑު ތަފާތަކީ، ނާޒީ ކޯޗް ފާހަގަކުރާނެ ސްކޯ މި ފަރަގު ބޮޑުވެފަ މިހާރު މި ވަގުތާ ބަލާއިރު ރާއްޖޭގެ ޑިފެންސްތޯ އޮފެންސްތޯ މައްސަލައަކީ؟ ޑިފެންސް ހަމަ އަޅުގަނޑު 100% ދޭނަން ރާއްޖޭގެ. ދެން އޮފެންސަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އޮފެންސެއް ޓީމް ގޭމެއް ގޮތަކަށް ނޫނީ ޓީމް ޕްލޭއަކުން އޮފެންސް އަންނަ ތަނެއް. އިންޑިވިޖުއަލް ބްރިލިއަންސްގަ ހުވޭގެ، އަމްޒަރުގެ، ނަސީމްގެ ހަމަ ވަރަށް ރަނގަޅު ސްކޯތަކެއް ފެނިގެންދިޔަ. ދެން އެހެންމަ އަޅުގަނޑަކަށް އަނެއްހެނެއް ޓީމުގެ ގޭމުގެ ތެރެއިންނެއް އައިއްސަ ސެޓް ޕްލޭތަކެއް ތެރެއިން ސްކޯރިންތަކެއް އައިތަނެއް ނުފެނޭ. އެހެންމަ އަޅުގަނޑު ހަމަ ބޮޑަށް ބުރަވާނީ. އަދި ސްކޯ ފެންނަ ގޮތުން ވެސް ބަލާ ހުރިހާ ބޭފުޅުންނަށް އެނގޭނެ ސްކޯ ނުކުރެވޭކަން މި ބަލިވި. ބާސްކެޓް މެޗެއްގަ 52 42އަކީ ވަރަށް ވަރަށް ދަށް ސްކޯއެއް އިނގޭތޯ. ފެށުނުއިރު ވެސް އަޅުގަނޑު އަނެއް ބުނެލާފަ އިންނާނެ މިރޭގެ ގޭމް އޮތްވަރު މި ދާގޮތުން ހިޔެއް ނުވެޔޭ ސްކޯ ވަރަށް ބޮޑަށް އަރައިގެން ދާނެ ހެނެއް. އަދި ފައިނޭންޝަލް ޗެމްޕިއަންޝިޕްގަ ބަންގްލަދޭޝް ފުރަތަމަ މެޗު ކާމިޔާބު ކުރީ ލީގު ބުރުގަ ގަދަ ހަތަރު ޓީމު ސެމީ ފައިނަލް ދިއުމުގެ ފުރުސަތު އެބަ. އެހެންމަ ރާއްޖެއަށް ހަމަ މުބާރާތުގަ އަދި ހަމަ ކުރިއަށް ދިއުމުގެ ފަހި ފުރުސަތެއް އެބަ.